ได้จักเปอร์เซ็นต์แล้ววะ พวกนาค 50 แล้วบ่ พอ 50 แล้วบ่ ใช่ล่ะ ครูฝึกเฮาไปทางใด ได้แล้วบ่ องค์ดำ บักนั่นแหละ บักห่ามึงก็ มึงออกไปกินเหล้าโลด มึงสิได้ไปเลย มึงจื่อไว้เด้อ ถ้าบวชแล้วกูก็ให้สึก อยากว่าล่ะ เขาเอามึงถิ่มเด้ มึงรู้จักบ่ เขาขี้เดียดคัก แล้วเบิดประโยชน์ อันแนวบ่ดีมาหากูเบิดนั่นแหละ อิหยังก็เลย แต่ก็นั่นก็ให้โอกาส เพราะทุกคนมีความผิดพลาดมาด้วยกันทั้งนั้น ให้โอกาสเบิดทุกคน แต่ว่าทุกคนสิให้โอกาสตัวเองบ่เด้อ คือพระพุทธเจ้าเพิ่นให้โอกาสกับเทวทัตนี่บ่ธรรมดาเด้ ฮู้จักขนาดว่าเทวทัตพยายามฆ่าพระองค์ 16 ครั้ง บ่ว่าสิสั่งนายขมังธนูมายิง 16 ชุดพุ้นเด้ มายิงเพิ่นน่ะ ในนั้นเด้ ถ้าปล่อยช้างนาคลิงใส่อีก หลายอย่างที่เทวทัตพยายามฆ่า แล้วเพิ่นก็ยังให้โอกาส จนแม้กระทั่งว่าโอกาสสุดท้ายที่เพิ่นให้เด้ กับเทวทัตเด้อ พระพุทธเจ้าออกไปบิณฑบาตนั่น ฮู้อยู่บ่ว่าเทวทัตสิกิ้งหินใส่ ฮู้ ฮู้ จนว่า ฮู้ถึงขั้นว่า ถ้ามื้อนี้เทวทัตบ่ได้กลิ้งหินใส่เฮา บ่ได้ทำตามความสะใจ บ่ได้ระบายความเครียด ความเครียด ความอัดอั้นตันใจ ความบาดหมางและอาฆาต มันจะได้ผ่อนคลายออก ถ้ามื้อนี้เทวทัตบ่ได้กลิ้งหินใส่ เทวทัตสิหัวอกแตกตาย แต่หัวอกแตกตายแล้ว โดยอนันตริยกรรมอย่างใหญ่เลยเนี่ย คือพยายามฆ่าพระพุทธเจ้า ก็เฮ็ดมาแล้วตั้งหลายครั้ง เป็นอนันตริยกรรมอย่างมหาศาลนั่นแหละ ขนาดนั้นเด้ ถ้ามื้อนี้มันบ่ได้ทุ่มหินใส่เฮา หัวอกแตกตาย เทวทัตนั้นบ่อาจสามารถสำนึกได้ ถ้านั้นเฮาต้องไปตามนี้ เดินไปตามซอกหินหม่องนี้ เข้าที่แคบแบบนี้ ที่มันไปวางก้อนหินไว้แบบนี้ แบบนี้ เพื่อว่าสิให้เทวทัตนั้นผ่อนคลายความอัดอั้นตันใจ ความอาฆาต ความโกรธเกรี้ยวที่มันมีอยู่ในใจ ถ้าเทวทัตกลิ้งหินถืก แม้กระทั่งแค่ว่าสะเก็ดหินฟงใส่ กระเด็นใส่หลังเท้าพุทธเจ้า บวมปูดขึ้นมา มันก็ทำให้เทวทัตนั้นผ่อนคลายความเครียด ความโกรธ ความอาฆาต ความอัดอั้นได้ มันก็สิบ่ตาย เข้าใจบ่ล่ะ ขนาดนั้นเด้ พระพุทธเจ้าเฮาให้โอกาสขนาดนั้นเด้ ถ้าบ่ได้กลิ้งใส่ มันสิหัวอกแตกตาย โดยที่ไม่ได้สำนึก นั่น บ่แม่นต้องขนาดนั้นเด้ โดยที่บ่ได้สำนึกเลย เพราะว่ากรรม อกุศลกรรม ที่เทวทัตต้องรับวิบากกรรมนี่ ขนาดว่าเมื่อสำนึกแล้วนี่ เอา ที่สำนึกแล้วว่า เทวทัตนี่ตกนรกหมกไหม้อยู่ถึง 100,000 พระพุทธเจ้าจึงจะพ้นขึ้นมาได้ แต่ว่าถ้าไม่ได้สำนึกเด้ แสนโกฏิพระพุทธเจ้าจึงจะขึ้นมาได้ ขนาดนั้น เพิ่นลดหย่อนคักคือหยังเด้ แสนโกฏิพระพุทธเจ้า เอาแม่ สิจักอสงไขย ตั้งแต่แสนพระพุทธเจ้านี่ บ่ต้องไปคิดแล้ว ธรรมดาว่ะ นี่คือเพิ่นให้โอกาสคน เพิ่นให้โอกาสทุกคนเลย แล้วบัดนี้พุทธเจ้าก็ไปตามที่เทวทัตวางแผนไว้ ทั้งๆ เพิ่นรู้ เพิ่นก็ยังไป เห็นบ่ ไปถึงตามจุดนัดหมายมุ่งหมายที่มันตั้งหวังเอาไว้ กลิ้งหินใส่พุทธเจ้า หินตัวนั้นก็กลิ้งคุกลุกคุกลุกคุกลุกลงมาแล้วก็ พอดีมันมีหินโง่นหินอีกอันหนึ่ง มันไปตำปุ๊ มันก็หยุดลง สะเก็ดหินตัวนั้นก็กระเด็นปึ้งไปถืกหลังตีนพระพุทธเจ้า หลังตีนก็บวมเขียวขึ้นมาทันทีกับหม่องเลยเด้ สะเก็ดหินตัวฟงไปใส่นั่นแหละ อย่างน้อยก็คือเฮ็ดให้ผ่อนคลายความโกรธเกรี้ยว ความเครียด ความอัดอั้นตันใจ มันเลยบ่ได้หัวอกแตกตาย เข้าใจบ่นี่ ขนาดนั้นเด้ นั่นแหละ สะใจแล้วกูนี่ กลับไปที่สำนักเจ้าของเอง ที่อชาตศัตรูเป็นผู้สร้างให้แหละ กลับไป ก็เหลือโกกาลิกะเป็นคู่นำ ที่ป่วยเขาว่าถืกตีนของโกกาลิกะนั่นแหละ จักว่าล่ะ โกกาลิกะถืกเอาเข่าทุ่งใส่นั่ง โดดถีบมั่งเด้ และที่มีพวกบริวารของเพิ่นเองที่ไปนำกันแน่นั่นนะ โกกาลิกะเป็นที่หนึ่ง แล้วก็หมู่ภิกษุหลงผิดอีกสี่ เป็นห้า เบิ่ง นั่นแหละ เพิ่นไปนอนคิดนอนนึกอยู่ โกกาลิกะตีเข่าเพิ่น เอาเข่านั่นใส่ยอดถุงที่เข้าหน้าอกมั่ง เตะตีถีบต่อยมั่ง หวังพยายามสิฆ่าให้ตายนะ จักว่าล่ะ แต่ก็บ่ตายดอก นั่นแหละ เพิ่นก็ป่วยตรงนั้นแหละบัดนี้ เมื่อป่วยแล้ว โกกาลิกะนี่เป็นแค่สามัญชนคนธรรมดา กูนี่เป็นกษัตริย์ ซึ่งพยายามฆ่าพระพุทธเจ้ามาแล้วนับครั้งไม่ถ้วน ก็ยังบ่มีความคิดว่าจะเอาคืนเลยแม้แต่ครั้งเดียว สำนึกได้เด้บัดนี้ เห็นบ่นี่ พุทธเจ้านี่ยิ่งใหญ่มหาศาลขนาดใด ประเสริฐขนาดใด ซึ่งเฮาพยายามฆ่าให้ตายมานับครั้งไม่ถ้วนแล้วนี่ แต่ก็บ่เคยคิดจะเอาคืนกับเราเลย สำนึกแล้ว นั่นเรียกว่าเปลี่ยนใจใหม่ละ เปลี่ยนใจใหม่ ก็เลยขอร้อง ขอร้องให้นั่นแหละ บริวารเพิ่นที่เหลืออยู่สี่นั่นแหละ เอาหามใส่ตะเลียงไป เฮาได้สำนึกแล้ว สิไปขอขมาลาโทษกับพระศาสดา พาไปแหน่ เขาก็เห็นใจ เขาก็พาไป นอนสำนึกระลึกนึกถึงบุญคุณของพุทธเจ้า ตั้งแต่เป็นเด็กน้อยใหญ่มานำกัน แย่งอิหยังสิ่งของบ่อันนั้นนี่ก็ พุทธเจ้าก็สละให้ตลอด ตลอดเด้ บ่เคยเอาเปรียบเด้ แม้กระทั่งว่ายกย่องให้เป็นขุนพลยอดธนูมั่ง สมัยเป็นเจ้าชายอยู่นำกันอยู่ก็สละให้ ยกย่องให้เทวทัตเก่งที่สุด เป็นขุนพล เป็นนั่นเป็นนี่ก็ว่าไป ระลึกมา ระลึกมา แม้กระทั่งมาบวชแล้ว เฮานี่มาบวชด้วยความอิจฉาริษยาอยู่แล้วนะ ระลึกมาเรื่อยมาเรื่อย พยายามฆ่า ปล่อยช้างนาฬาคิริงใส่ ก็บ่เป็นผลสำเร็จ เพิ่นก็ฮู้อยู่ แต่ว่าเพิ่นคือบ่เอาผิดเฮาคืน คิดมาเด้ ให้นายขมังธนูทั้ง 16 ชุดนะ ไปดักยิง หนึ่ง สอง สาม สี่ ห้า จนว่าฮอดชุดที่ 16 พวกนายขมังธนูทั้งหลายก็บวชเป็นภิกษุบรรลุธรรมไปเบิด นี่ ก็คิดไป ระลึกไป คุณของพระพุทธพระธรรมพระสงฆ์เนาะ คิดไป นั่นแหละ มาขอแยกปกครองสงฆ์โดยตนเอง ตั้งกฎกติกามาห้าข้อ ให้อยู่ป่าเป็นวัตร ให้นุ่งผ้าผืนเดียว ให้นอนเฉพาะโคนต้นไม้ บ่รับอาหารบิณฑบาตหมดตามส่งมั่ง ให้ฉันเฉพาะมังสวิรัติอย่างเดียวมั่ง เนี่ย เพิ่นก็ฮู้อยู่ว่าเฮานั่นนี่ เพิ่นก็ยังบ่ด่าบ่ว่าหยังเฮา เฮาก็หนีออกมาเอาเอง ก็สำนึกมาเลยเด้ จนถึงสุดท้ายมากลิ้งหินใส่นี่แหละ เฮาสิพยายามเพียงใดก็บ่อาจสามารถทำลายพระองค์ได้น้อเนี่ย คิดมา คิดมา เกิดความเร่าร้อนในกายนั่นแหละ สุดท้ายแล้วก็มาฮอดสระน้ำแห่งหนึ่งที่ฮ้อน เห็นบ่ แต่ว่าก็มีคนส่งข่าวพุทธเจ้าเป็นระยะระยะอยู่เด้ ตอนนี้เทวทัตได้สำนึกแล้วพระเจ้าข้า ตอนนี้เดินทางมาถึงหม่องหั้นหม่องนี้แล้ว ตอนนี้มาถึงราชคฤห์แล้วพระเจ้าข้า ตอนนี้มาถึงป่า อัน เมื่อป่าไม้ตัวนี้แล้วพระเจ้าข้า บอก พุทธเจ้าก็บอก แม้กระนั้นก็ไม่เห็นเราตถาคต นั่น ตอนนี้อยู่ในสระน้ำหน้าวัด เหลืออีกอยู่ประมาณ 1 กิโลเด้พระเจ้าข้า แม้กระนั้นก็ไม่เห็นเราตถาคต เห็นบ่ล่ะ พระอานนท์ก็เป็นผู้ฟังไว้จำไว้อยู่ตลอดอยู่ แล้วเกิดความเร่าร้อนในบัดนี้ คืออยากไปอาบน้ำ เพื่อสิแต่งตัวดีๆ เพื่อสิได้เข้าไปกราบขอขมาพระพุทธเจ้าด้วยความสำนึก นั่นแหละ พอแต่เอาตีนแตะพื้นเท่านั้นแหละ แผ่นดินก็แยกออก สูบลงเลย แผ่นดินแยกออก มหาอเวจี ไฟนรกบรรลัยกัลป์ก็ดูดปุ๊บลงไป แต่ว่าด้วยการระลึกนึกถึงคุณของพระพุทธเจ้า พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ เนี่ย ข้าพเจ้าได้เคยล่วงเกินองค์พระศาสดามาตลอดนานนับอสงไขยประมาณบ่ได้ จนถึงชาติในปัจจุบันนี้ ข้าพเจ้าได้สำนึกบุญคุณแล้ว ขอเปลี่ยนใจใหม่ บัดนี้ข้าพเจ้าจะขอถึงซึ่งพระพุทธ พระธรรม พระสงฆ์ว่าเป็นที่พึ่งอันประเสริฐสูงสุด ข้าพเจ้าจะขอถวายข้างนี้นี่ กระดูกข้างนี่ เป็นพุทธบูชา ธรรมบูชา แห่งองค์พระศาสดาสัมมาสัมพุทธเจ้า เว้าคำสุดปุ๊บ ดึงปุ๊บลงไป ตอนนี้ก็ไปไหม้อยู่ในมหาอเวจีนั่นแหละ อยู่ชั้นที่ อยู่หลุมที่สูงสุด หนักสุดคือแปด มหาอเวจี มหาอเวจีเด้อ ตัดสินอยู่ชั้นที่ 18 จักไผสิหนักกว่าไผเนาะ ตัดสิน นั่นแหละ ขนาดนั้นเด้ ความเมตตา ความกรุณา ความ ทุกอย่างมันหาที่สุดบ่ได้แล้วนะ หาที่สุดบ่ได้แล้ว บ่มีผู้ใดเปรียบเทียบได้เด้ หลายอันหลายแบบหลายอย่างที่เพิ่นให้ความเมตตาหรือให้โอกาสกับทุกๆคน แม่นางหยังล่ะ จิญจมาณวิกา ที่พยายามใส่ร้ายใส่ความเพิ่น เฮ็ดอยู่จั่งซั้นจนถึงเวลา 8 เดือน 9 เดือน ทำท่าท้องกับเพิ่นนั่นน่ะ เพิ่นเตือนแล้วเตือนอีกเด้ อย่าทำอย่างนั้น จิญจมาณวิกา อย่าทำอย่างนั้น เพิ่นก็แสดงธรรมให้ แสดงให้กลับใจใหม่ เห็นบ่ ก็บ่เอาอีก มื้อสุดท้ายก็ตัดสินใจ เห็นบ่ ให้เขากลึงไม้มาผูกใส่ท้องเจ้าของไว้ แล้วก็เอาผ้ายัดไว้ให้เป็นคนท้อง แล้วมากล่าวตู่ เพิ่นกำลังแสดงธรรมอยู่ สมณะโคดม เธอพร่ำสอนแต่ลูกศิษย์ แต่ไม่เคยสอนตัวเอง เธอไม่เป็นห่วงเราเลยเหรอ ลูกในท้องเนี่ยเป็นลูกของท่านนะ นั่น เป็นจั่งซั้นล่ะ เพิ่นบ่ปฏิเสธเด้ พุทธเจ้า ลูกเอ๋ยโลดเด้ บ่ธรรมดาเด้ เรื่องนี้เป็นเรื่องระหว่างพ่อกับลูก เป็นเรื่องระหว่างเรากับท่าน ที่จะรู้ความจริงซึ่งกันและกัน เรื่องนี้เป็นเรื่องที่เราสองคนรู้กันเท่านั้น นั่น เก้อเขินตั๊วบัดนี้ ไปบ่เป็นไปมาบ่ได้ เห็นบ่ล่ะ อึอึอะอะ นั่นล่ะ จั่งซั้นล่ะ เพิ่นบ่แก้ตัวเด้ บ่แม่น บ่แม่น เพิ่นบ่ว่าเด้ ลูกเอ๋ยโลดแหล้ว แต่ละตนเพิ่นคือหยังนี่ เนาะ นั่นแหละ ไปบ่เป็นติ ในตำราว่าพระอินทร์แปลงเป็นหนู มากัดสายอันเพิ่นผูกไว้ สายยูเพิ่นผูกไว้ในแอว ตัวนั้นก็เลยตกลงมาทับตีนเพิ่นเด้ซั่น คนก็รู้ความจริง เขาสิกระทืบเพิ่นติ ไล่กระทืบเพิ่นติ แล่นวิดออกจากวัดเชตวันนั่นเด้ แผ่นดินก็สูบอยู่หน้าวัดนั่นเด้ นั่นก็เลย แต่ว่าไคแน่แผ่นดินบางหันมันหุบไว้อยู่ บ่คือของเทวทัต ของเทวทัตมันรุนแรงนะ มันรุนแรงมาก ถึงพยายามฆ่าพุทธเจ้า เฮ็ดสงฆ์แตกแยกพร้อม แล้วก็ยุยงผู้อื่นให้ฆ่าพ่อฆ่าแม่เจ้าของพร้อม ตัวเองก็ฆ่า ตัวเองก็เฮ็ดพ่อป่วยพุ้นเด้ บ่ธรรมดาเด้ ตัวเองเพิ่นเองหั่นน่ะ เฮ็ดพ่อเฮ็ดแม่ป่วยเด้นั่น สิเอิ้นว่าฆ่าแม่เจ้าของก็บ่ผิด จักว่าล่ะ ในความจริงมันน่ะ นั่นแหละ แม่นั่นบอกให้กลับใจอยู่เด้ แต่ว่าเว้าคำรุนแรงใส่แม่นะ แม่ก็เลยป่วยไปเลย เลยตายซ้ำ นางอิหยังล่ะ ลืมชื่อละ แม่เพิ่นนั่นนะ ลืมชื่อแล้วล่ะ จำบ่ได้ ชื่อคนบ่ดีนี่เนาะ นั่นแหละ คือแบบอย่างที่ดี แบบอย่างที่ประเสริฐสูงสุด เฮาก็นำมาเป็นตัวอย่างนั่นแหละ มาเป็นนิติ มาเป็นประธานเฮาเอง ว่าเฮาสิเฮ็ดแบบนี้นะ ความหมาย นั่นแหละ นางจิญจมาณวิกาก็ถืกแผ่นดินสูบ เห็นบ่ เพิ่นให้โอกาสขนาดนั้นเด้ เพิ่นเตือนหลายคือหยังไงเด้ หม่องที่เทวทัตถืกแผ่นดินสูบ น้ำหม่องหั้น สัตว์ทั้งหลายที่มีในน้ำมันกั้นใจตายเบิด มันบ่อยากอยู่ใกล้คนเลว เข้าใจบ่ล่ะ จนเท่าซุมื้อนี่น้ำใสติ๊งติ๊ง แต่บ่ แม้ขนาดต้นไม้อยู่ในระยะห่าง 200-300 เมตร มันก็กั้นใจตายของมันเด้ มันบ่อยากไปอยู่ใกล้ สัตว์ในหั้นก็บ่มีจักโตเด้ เดี๋ยวนี้ก็ยังมีอยู่เด้ บ่อน้ำนั่น แล้วเขาเจ้าเอาแนวล้อม ล้อม ล้อม ล้อมไปอยู่ตั๊ว นั่นแหละ ขนาดนั้นเพิ่นให้โอกาส แล้วก็นางอิหยังอีกบาดนี่ นางอันที่ไปเผานางสาวดี สามาวดีนั่น หยัง นางมาคันธียะนี่ก็คือกัน ขนาดเพิ่นให้โอกาสสุดท้าย เอา เว้าลัดเอา โอกาสสุดท้ายที่อันเจ้าอุเทนมันสูนหลาย จักว่าล่ะ เอาไปฝังดินไว้ ปาดเอาเนื้อนี่ มาจี่ มาปิ้ง ให้กิน กินเนื้อเจ้าของที่จี่ ที่ปิ้ง ที่ทอดนั่นแหละ ยัดลงไป ยัดลงไป ขนาดนั้น แล้วก็เผา เอาเฟืองน่ะ มาหุบใส่ก็เผาทั้งดิบนี่เด้ คือใจสิขาดแล้วน่ะ ตอนนั้น พระพุทธเจ้า อาศัยพุทธาภินิหาร เฮ็ดเป็นพุทธนิมิต มาปรากฏขึ้น ให้นึกถึงเพิ่นนี่แหม เข้าใจบ่ล่ะ เป็นภาพพุทธนิมิตเกิดขึ้น ในตาในอันนั้นแหละ ขนาดนั้นเด้ เพิ่นอนุเคราะห์สงเคราะห์ขนาดนั้นเด้ เป็นนำบักห่านี่แหละว่าซั่น โอ้ย ใจขาด ไปมหาเวกีซ้ำ บ่แม่นแผ่นดินสูบ แต่ว่าก็ตายในหั่นแหละ จักบ่ ตายแล้วเขาบ่สะใจเขาอีก เขาเอาไถที่ไถขาดเคิ่งหมดเด้นั่นก็เลย เขาไถไถเด้นั่น พระเจ้าอุเทนไถ จั่งซั่นแหล้ว นี่คือการให้โอกาสของเพิ่น แม้กระทั่งครั้งที่ มีการลงปาฏิโมกข์ พุทธเจ้าแสดงธรรมปาฏิโมกข์เนาะ ในสมัยพุทธเจ้าของเฮามีการแสดงปาฏิโมกข์เพียงครั้งเดียว ครั้งที่สองนี่แสดงบ่ได้ เพราะว่าภิกษุบ่บริสุทธิ์ เข้าใจบ่ล่ะ สิมีภิกษุองค์หนึ่งเคยอาบัติเล็กน้อยนั่นแหละ แต่ว่าเพิ่นบ่ยอมรับ เพิ่นบ่แสดง หลังจากฉันเช้าแล้วก็นั่งถ่าอยู่หั่นละบัด พระแต่ละองค์เพิ่นก็มีฌานเป็นเครื่องอยู่ของเพิ่นเนาะ นิ่งอยู่แต่ละองค์ ฮอด 5 โมงแล้ว พระอานนท์ก็อยู่บ่ได้ แต่เว้าภาษาเฮา 5 โมงแล้วพระเจ้าข้า เพิ่นก็นิ่ง เที่ยงแล้วพระเจ้าข้า เพิ่นก็นิ่ง พุทธเจ้านิ่งตลอด จนเท่านั้นโมงเท่านี้โมง จน 2 ทุ่มแล้วพระเจ้าข้า นิ่ง 4 ทุ่มนิ่ง 6 ทุ่มนิ่ง พระแต่ละองค์เพิ่นสิมีเครื่องอยู่ของเพิ่น นั่งนิ่งๆ ของเพิ่นนั่นแหละ ทรงฌานเจริญฌานของเพิ่นเองอยู่ตลอด แต่ละองค์ แต่ละองค์ องค์ใดอยู่ในสมาบัติใดก็อยู่ไป องค์ใดอยู่ฌาน 1 ฌาน 2 ฌาน 3 ฌาน 4 5 6 7 8 ก็แล้วแต่อยู่ มีพระอานนท์ผู้เดียวก็วนก็วายอยู่หั่น จนว่าถึงฮอดมัชฌิมยาม หมายถึง 6 ทุ่มนั่นแหละ เคิ่งหนึ่งแล้ว ถึงเที่ยงคืนแล้วพระเจ้าข้า พระพุทธเจ้าบอกภิกษุไม่บริสุทธิ์นะ ถ้าสมมุติว่าเพิ่นแสดงปาฏิโมกข์ขึ้นมา อ้าปากขึ้นคำเดียวเท่านั้น ภิกษุองค์นั้นสิหัวแตก เข้าใจบ่ล่ะ หัวแตกเป็นเจ็ดเสี่ยง นี่ด้วยความเมตตากรุณาของพระองค์เอง เพิ่นบ่แสดง เพิ่นว่ายังความกรุณาให้เกิดขึ้นกับภิกษุผู้ไม่แสดงอาบัติ หรือผู้ไม่แสดงความบริสุทธิ์ ต่อหมู่พวกภิกษุสงฆ์ร่วมกัน เด้อ พระโมคคัลลามืนตาขึ้นมาสำรวจจิต โอ้ย มึงเป็นหยังคือบ่ยอมรับ ความหมายเพิ่น ถ้าเป็นเฮาสิว่าจั่งซั้นนั่นนะ สิฝ่ามือใส่กกหูพร้อม จะไปเยียะพร้อมนั่นนะ ถ้าเป็นเฮานะ เป็นหยังคือบ่ยอมรับ ตัวเองคือบ่แสดง มันเป็นของเล็กน้อย เพิ่นก็ใช้ฤทธิ์ของเพิ่น เปิดประตูอันอาคาร กุฏิอาคารนั่นแหละ เปล่งปลั่งออกมาก็ใช้ฤทธิ์ ใช้มือข้างเดียวนี่ล่ะ พุ้น ฟาดกิ่งอุ้มลุ่มไปพุ้น เห็นบ่ล่ะ เห็นบ่ตาสิน เจ้าเห็นบ่เดี๋ยวนี้ ข้อยเห็นอยู่เด้ ข้อยเว้าเดี๋ยวนี้ข้อยก็เห็นเด้ กิ่งอุ้มลุ่มเกลี่ยดินอ้อมล้อมไป พระพุทธเจ้าบอกว่า ต่อไปนี้พวกเธอทั้งหลาย จงพากันร่วมกันทำสังฆกรรมด้วยพวกเธอทั้งหลายเหล่านั้นเองเถิด นั่น จั่งซั้นตั๊ว สังคีตะ สังคีตะ ภิกษุทั้งหลายทรงสามัคคีซึ่งกันและกัน แล้วมาสวดนำกัน มาฟังกัน จั่งความสามัคคีเกิดขึ้นเถิด เพิ่นก็บ่ว่าแนวนั้นแนวนี้เด้ แต่ว่ามันยังมีผู้ไปถามพระอานนท์อยู่ ตอนแล้วเพิ่นก็แยกย้ายไปไผมันเด้ นั่นบ่ล่ะ นั่นแหละ ต่อมาก็เลยได้ลงเอาเอง มีการแสดงปาฏิโมกข์เพียงครั้งเดียวสำหรับพุทธเจ้าเฮา พระโคดมเฮา ยังความกรุณาให้บังเกิดแก่หมู่ภิกษุ ผู้เป็นกุลบุตรใหม่ เพื่อความบ่บริสุทธิ์ มันก็เลยสิเฮ็ดให้หัวแตก แม้แต่สิเว้าโดยพิสดารหน่อย ยักษ์ตนหนึ่งถือกระบองถ่าอยู่จั่งซี้แหล้ว ตากึ้งอยู่ ถ้าพุทธเจ้าแสดงปุ๊บขึ้นมา ทันทีเลยเด้ ดูก่อนภิกษุทั้งหลาย แค่คำเดียวนี่เด้ ปัวโลดเด้ นะ นี่เว้าพิสดาร เราโดยอภินิหาร อันนี้เฮาเว้าบ่อภินิหาร จั่งซั้นแหละ นั่นเลยมีความเป็นมา เพราะความกรุณาให้แก่ภิกษุพวกนั้น เพิ่นจึงมีการให้แสดงอาบัตินั่นเอง เข้าใจบ่ล่ะ และเพิ่นให้โอกาส คนเฮาบ่ผิดพลาดบ่มีดอก ตั้งหลายอย่างหลายอัน ตั้งแต่มหาโจรองคุลิมาลเพิ่นก็ยังไปเอาเนาะ มหาโจรองคุลิมาลนั่น ฆ่าคนไปตั้งหลายพันกว่าคนพุ้นเด้ ในตำราเขียนว่า 999 หนึ่งเด้ เฮามันนอกตำราอยู่แล้ว เฮานั่นน่ะ พันกว่าพุ้น หกเจ็ดนิ้วที่แรกก็เอาไปซ่อนไว้ตามซอกหลืบหรือหิน หนูเอาไปมั่ง สัตว์ต่างๆ เอาไปแทะกินมั่ง มันก็หายตั๊วเนาะ แล้วก็เอาไปเสี่ยงหม่องใหม่ ซ่อนไว้ตรงที่อื่นนะ ที่โพรงไม้มั่ง แน่ สัตว์อื่นก็เอาไป นี่แหละจึงมีความคิดเกิดขึ้นว่า เราจะหาเชือกมาพันแล้วก็ร้อยในที่เชือกร้อยเอาไว้ในคอแห่งเราดีกว่า บัดนี้ก็นั่นแหละ จั่งซั้นล่ะ จั่งฆ่ามาเรื่อย มาเรื่อย มาเรื่อย ก็ค่อยห้อยมา ห้อยมา จนถึงที่สุดแล้ว เจ้าปเสนส่งทหารไปปราบโจรเด้ ส่งไปเที่ยวแรก 3,000 คนสู้บ่ได้ สู้บ่ได้ คนสามคน 3,000 คน บ่มีศาสตราอาวุธใดๆ สามารถทำลายแม้ระคายผิวเครื่อง ระคายผิวขององคุลิมาลไม่ได้ เพราะเพิ่นเกิดโดยเป็นเจ้าแห่งศาสตราวุธ บ่อาจสามารถทำอะไรได้ นั่นบุญเก่าเพิ่น จักว่าบุญเก่าที่เพิ่นได้ถวายเนื้อกับพระปัจเจก จักว่าล่ะ พระปัจเจกมีหน้าที่ให้พรเด้ เอวังโหตุ จงเป็นเช่นนั้นเถิด อย่างเดียวเด้ บ่จริงจักหยังเด้นั่น เขาขอพรไปฆ่าคนก็ให้เขาเนาะ เดี๋ยวต้องด่าพระปัจเจกเด้จักหน่อย บ่จักหยัง ก็เบิ่งแหน่เขาขอไปหยัง จั่งซั้นแหล้ว เอวังโหตุ อย่างเดียว ผู้ใดขอแบบใดก็ได้เด้ นั่นแหละ พระปัจเจก ขอต้องมีแนวเฮ็ดเอาเด้ เดี๋ยวพวกนี้สิเอาไปขอ ไปนั่งคอมอขอ บ่มีโอกาสได้พบพ้อพระปัจเจกดอก จั่งซั้นแหล้ว จั่งว่าเพิ่นให้โอกาสแต่ละคน แต่ละคน ถ้าบ่ได้อนันตริยกรรมนะ พวกเฮายังมีสิทธิ์ที่เข้าสู่มรรคผลนิพพานได้ทุกคนเลย สิ่งที่ห้ามนิพพานคือมรรคอนันตริยกรรมเท่านั้น นอกนั้นบ่ห้ามก็แล้วกัน นั่นแหละ มื้อนั้น หลังจากนั้นมา 3,000 คนก็เอาบ่อยู่บ่ได้ จับบ่ได้ สุดท้ายพระเจ้าปเสนประชุมกัน เอาไปอีก 30,000 ต้องได้แน่ บัดนี้ผู้พ่อเพิ่นน่ะ พราหมณ์ปุโรหิต เรียกว่าพราหมณ์ปุโรหิต กับแม่เพิ่นเป็นห่วงหลาย แม่นี่ลักหนีออก เพราะว่ารู้ข่าวว่าเขาสิส่งอันทหารทั้งเบิด 30,000 นี่ไปปราบคุลิมานเด้ ซั่นน่ะ ฟ้าวไปเด้ ฟ้าวไป อหิงสกะ คือองคุลิมานนั่นแหละ อหิงสกะนี่ ครั้งนี้คงจะไม่รอดแน่ เพิ่นมาเว้าเมียเพิ่นฟัง เห็นบ่ล่ะ ผู้เมียน่ะนี่ แม่นี่ เห็นบ่นี่ ฮักลูกขนาดใด หนี ฟ้าว พอแต่ได้ยินข่าวนี่ หนีออกจากบ้านกลางคืนเลยเด้ หนีไปนำหาลูก บอกให้ลูกหนีนั่นเอง ความหมายว่าสิบอกให้ลูกหนี แต่ว่าผู้พ่อผู้ผัวนั่นก็บอกไว้อยู่เด้ เจ้ากับลูกเจ้านั่นน่ะ จากกันมานานแล้ว ลูกเจ้าสิจื่อเจ้าบ่ได้เด้ ตอนนี้ถืกความหลงครอบงำจนสิบ่จำได้แล้ว ลูกสิฆ่าเอา ถ้าลูกฆ่าแล้วสิเกิดกลายเป็นอนันตริยกรรม เจ้าอย่าไปดีกว่า ก็เตือนอยู่ แต่ก็ฝืนไปอย่างเดียวนั่นแหละ ในมื้อนั้นพระพุทธเจ้าก็เล็งพยานเบิ่งติบัดนี้ ไปเห็นแม่แล่นแวบๆๆๆไป โอ้ ตายแล้วบาดนี้ สำรวจเบิ่งองคุลิมาน สามารถสิบรรลุธรรมบ่นอ อ๋อ บรรลุ สิเบิ่งสาวกองค์ใดองค์หนึ่งสิมีความสามารถในการสิปราบมานะทิฏฐิขององคุลิมานได้บ่นอ เบิ่งสาวกองค์นั้นบ่มีอุปนิสัยวาสนาซึ่งกันและกัน บ่มีอุปนิสัยในการปราบกัน ส่วนเพิ่น ตัวเพิ่นเองเนี่ย เคยปราบทิฏฐิมานะขององคุลิมานมาหลายภพชาติ ชาติที่เป็นรากษสมั่ง ชาติที่เป็นหยังละ ลืมชื่อ มันหลายชาติอยู่ เป็นหยังละ คือสิคิดออก มันหังบ่ออกนะ รากษสคือมนุษย์กินคนก็แม่นนะ นั่นแหละ พระพุทธเจ้าก็เล็งพยานเบิ่งแล้ว เฮาเคยปราบชาตินั้น ชาตินั้น ชาตินั้น นับเป็นสิบสิบชาติ ต่อจากชาตินั้นมา มาเป็นชาตินี้ อ้าว เว้นจากเราตถาคตแล้ว บุคคลผู้อื่นไม่อาจสามารถทำได้ นั่นแหละ เพิ่นจั่งไปละ ฮอด 6 โมงเช้าติบาดนี้ ประมาณนั้น ทางแม่นี่ก็แล่นแวบๆๆ ทางโจรองคุลิมาลก็เล็งเห็นแม่เด้บาดนี้ เล็งเห็นแม่ ได้อีง้าว ไปติบาดนี้ ได้ดาบ แล่นไล่นำก้นแม่เด้ แต่ว่าพุทธเจ้านี่เฮ็ดอิทธาภินิหาร ไปลัดไว้ จักบ่ล่ะ ไปลัดไว้ เบนเปลี่ยนทางใหม่ ทางนี้ก็เปลี่ยนใจออกจากผู้หญิงผู้นั้น บ่ได้ฮู้จักซ้ำเด้ว่าแม่เจ้าของนั่นเด้อ เบนออกมาทางพี้ แล่นนำพระพุทธเจ้า ตามธรรมดาแล้วองคุลิมาลแล่นหันเร็วกว่าม้า 10 เท่า ม้ามัคคะทั้งหลายนี่ ม้ารบทั้งหลายนี่ อันนี้ ส่ำแข่งกับม้า เพิ่นสิแล่นเร็วกว่าม้า 10 เท่า และมีกำลังเท่ากับช้างห้าเชือกพร้อม มันธรรมดาเด้ สามารถกระโดดขึ้นเลยหัวบุรุษได้ทั้งสองคนนะ มันคือเอาคนยืนเหยียบบ่ากัน เพิ่นสามารถกระโดดขึ้นสูงกว่านั้น เกินกว่าสองคน นี่คือกำลังของเพิ่น แล่นนำพุทธเจ้าติ พุทธเจ้าก็ย่างธรรมดา ธรรมดานี่ เดินจงกรมเฉย งอกงอกไปเรื่อยๆ ทางแล่นสุดขีด พุ่งกำลังสุดขีด เหื่อรักแร้แตก เหื่อหน้าอกหน้าผาก ย้อยสดๆ เต็มหัวพุ้นละ เมื่อยแลก็เอาอีง้าวดาบสักดินไว้ข่มเข่า เซาหาบ หาบ หาบอยู่ ฮึดอีกรอบสอง เดี๋ยวมันก็อยู่ใกล้ๆ นี่นะ อยู่หว่าง 5 เมตรนี่นะ คือสิทันอยู่นี่นะ แล่นนำไปอีก ยกสอง ยกสาม เขาก็หยุดก่อน หยุดก่อน ตัว หยุดก่อนสมณะ ตัว พุทธเจ้าก็เว้าม่วนๆ ดอกเพิ่น เราหยุดแล้ว ท่านต่างหากที่ยังไม่หยุด นั่น เอ๊ะ สะดุดใจทันที เราหยุดแล้วนี่ ทั้งๆ ที่ย่างอยู่ทั้งเว้าน่ะ ตัวท่านเองต่างหากมาก ตามธรรมดาปัญญาของปุถุชน กูเป็นผู้หยุด ฮ้องใส่ถามแท้ๆ แต่ของเป็นหยังคือมันสิตั๋ว ทั้งๆ ที่ย่างอยู่ ก็เลยมีความสะดุดใจอยู่หนึ่ง หยุดก่อนสมณะ ขึ้นชื่อว่าความหยุดของท่านเช่นไร เพราะท่านยังเดินอยู่ ตามธรรมดาแล้วสมณะทั้งหลายย่อมไม่พูดโกหก ย่อมมีสัจจะอยู่เสมอ แต่ตัวท่านเป็นสมณะแท้ๆ ทำไมจึงโกหกเรา นั่น เราหยุดแล้วจากการทำร้ายเบียดเบียนให้ชีวิตมนุษย์ทั้งหลายนั่นนะ บาดเจ็บเสียหายนะ เราหยุดแล้วจากการเบียดเบียนชีวิตมนุษย์ เห็นมั้ย ให้บาดเจ็บและเสียหาย แต่ตัวท่านยังไม่หยุด สะดุดกึกขึ้นมาทันที คนมันมีปัญญาอยู่แล้ว แต่ว่าบ่ทันมีผู้เปิด แม่นบ่ล่ะ นึกได้ติบัดนี้ พอแต่นึกได้ปุ๊บ พระพุทธเจ้าก็หันมาว่า จากเคยย่างเดินหน้าไปนี่ หันขึ้นมาเบิ่งมัน สำนึกได้ เห็นบ่ คำว่าสำนึกได้นี่ เพิ่นสิหยุดกึก ตั้งแต่เฮาเริ่มฆ่าคนมานี่ ขึ้นชื่อว่าความอยู่ความกินก็อดอยากลำบากหลาย ต้องไปฆ่าคนมา หรือได้อาหารมากินก็ต้องแอบหลบๆ ซ่อนๆ ขนาดว่าชื่อเสียงดังกระฉ่อนก้องไปหลายเมือง ขึ้นชื่อว่าหาความสุขของเฮาบ่มีเลย เพราะว่าเฮาเบียดเบียน นั่น เห็นบ่ล่ะ เพิ่นคิดเข้ามาใส่ตัวเอง ยังมีความหวาดกลัว สยดสยองและคลานคลามอยู่ น้ำก็บ่ค่อยได้อาบ ทั้งเน่าทั้งเหม็นอยู่หั่นเนาะ กินก็บ่ค่อยได้กินดี บางทีไปหาเข้าบ้านเข้าเฮือนคนก็บ่มีอาหารกิน เพราะเขาหนี เดี๋ยวนี้จากบ้านเขาขนข้าวขนน้ำหนี ก็บ่ได้กิน บางทีก็กินผลหมากรากไม้ ขุดเผือกขุดมันกินไปตามป่า บางทีก็ล่าสัตว์ได้มั่งนี่นั่นมั่ง นั่นแหละ เป็นเพราะเราทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่ง ให้ผู้อื่นเสียชีวิตและทรัพย์สินนี้เอง นั่น คิดได้เด้บาดนี้ เพิ่นก็เลยเห็นตามคำสอนพุทธเจ้านั่นน่ะ ว่าเราหยุดแล้วจากการเบียดเบียนทำร้ายให้ผู้อื่นเสียชีวิตและทรัพย์สิน นั่น สำนึกได้ปุ๊บก็ตั้งสัตย์ปฏิญาณตนเองว่าสิบ่ทำร้าย สิบ่เบียดเบียนอีกแล้วตั๊ว ก็ดาบไปถวายพุทธเจ้า พุทธเจ้าก็แสดงอาการว่ารับ แล้วก็ไปฟาดลงเหวกันเด้ล่ะ เพิ่นบ่จับเอาดอก เข้าใจบ่ล่ะ พุ้น เพิ่นนิ่งอยู่นั่นคือรับ รับนี่บ่แม่นเอาไปฆ่าคนเด้ นั่นแหละ รับแล้ว นั่นแหละ เพิ่นจั่งสอนแสดงธรรมให้ ก็ไปเปลี่ยนใจแบบนั้นแบบนี้ เพิ่นก็สำนึกได้นั่นแหละ พระเจ้า ถ้าเธอมื้อนี้ ถ้าเธอได้พลาดในการฆ่ามารดาแห่งเธอแล้ว เธอจะเป็นอนันตริยกรรม เธอจะพลาดจากมรรคผลนิพพานในชาติปัจจุบัน แล้วอีกนานเท่าไหร่เธอจึงจะรู้นั่น นั่นแหละ เธอยังมีอาจสามารถที่จะเข้าถึงมรรคผลนิพพานนั้นได้ ยังได้อยู่เหรอ นี่เพิ่นถาม ได้ เราจะเป็นผู้นำให้เธอเอง นั่น เป็นผู้นำเด้ แต่เธอต้องทำเอง นั่น ไปหั่นเด้บาด จั่งว่า สุดท้ายแล้วเพิ่นก็บวชให้ ก็บ่โดนบ่นานเด้ล่ะ 14 มื้อหนึ่งเด้ พระองคุลิมาล หลังจากบวชแล้วในวันแรกอะนะ สิไปเดินจงกรมอยู่ไสก็ซ่าง ด้วยบุพกรรมของเพิ่นเองเนาะ เขาฟาดค้อน ก้อนหินและก้อนดินที่ไหนก็ช่าง ลอยมาซัดหัวเพิ่น หัวล้างข้างแตกเบิด นั่นก็ล่ะ ในหนังเฮ็ดเขาคนรุมตีแม่นบ่ บ่ได้รุมตี บ่แม่นแบบในหนัง บ่แม่นในซีรีส์ที่เขาเฮ็ดมา ขึ้นชื่อว่าองคุลิมาลมาแล้วนี่ แตกหนีเบิดบ้านเบิดเมือง บ่ได้กินข้าว เรียกว่านี่ บิณฑบาตก็บ่ได้ จนว่าเบิดเวลาเลยเที่ยงไปก็บ่ได้ เข้าใจบ่ล่ะ ก็ต้องกลับมาทำความเพียรในตนเอง นั่นแหละ บัดเขาฟาดลูกขว้างตะกี้ ใส่ผ้า ฟาดใส่งัวใส่ควายทางใดก็ซ่าง เพิ่นลอยมาใส่กับหัวเพิ่นนี่ หัวแตกเลือดอาบอยู่ ดึกค้อน ฟาดค้อนมาทางใดก็ซ่าง มาปัวใส่ต้นลำตัวนำหลังเพิ่นเอง หัวล้างข้างแตก เดินจงกรมอยู่ก็ต้องได้รับก้อนหินก้อนดินทั้งหลายแหละ ที่มันมาในทิศต่างๆ เด้ นั่นแหละ คำว่ากรรมมันยุติธรรมเสมอ มันบ่ได้เลือกไผเด้ จั่งซั้นแหละ เฮ็ดอยู่จั่งซั้น หาลางมื้อก็ได้ฉันมั่ง บ่ได้ฉันมั่งนั่นแหละ รู้จักบ่ล่ะ จนถึงมื้อที่ 14 พุ้น เขาฝึกยิงธนูอยู่ทางอื่นพุ้น รู้จักบ่ล่ะ เพิ่นก็พิจารณาความทุกข์ เพิ่นพิจารณาไปเรื่อยๆๆ เดินจงกรมเด้นี่ เดินไป พิจารณาไป จนถึงสุดท้ายว่า แม้นคนเฮาชนะสงคราม แม้นมากมายเพียงใดก็ช่าง แต่ไม่อาจสามารถชนะความตายนั้นได้ นั่นเห็นบ่ ความตายนี่เป็นสิ่งที่หนีไม่พ้น เฮาก็ฆ่าคนตายนี่หลายมากมาย บุคคลอื่นที่เราไม่ได้ฆ่าเขาก็ตาย ป่วยก็ตาย บ่ป่วยก็ตาย เพิ่นก็ระลึกของเพิ่นไป นี่เพิ่นพิจารณาความตาย จนถึงสุดท้ายแล้ว เพิ่นก็รู้ได้ว่าลูกธนูสิมาหาเพิ่น เพิ่นก็ยื่นให้ลูกธนูใส่เลย เข้าใจ นี่เพิ่นตัดตาย เพิ่นตัดตายละอันนั้น เพิ่นก็รู้อยู่ว่าลูกธนูที่เขายิงมา หากธนูนี่จะปักให้ตรงกลางระหว่างกลางศีรษะแห่งเรามั่ง ตรงกลางหัวใจแห่งเรามั่ง เราก็จะไม่หนี นั่น คือเพิ่นยินดีแล้ว เพิ่นยอมรับแล้ว เพิ่นวางคลายออก นั่นแหละ ลูกธนูนั่นก็ลงมาจริงๆ ได้บัดนี้ วึดมา แต่ว่ามันเคลื่อนเอง กายมันเคลื่อนออกเอง โดยผลแห่งสมาบัติ เข้าใจบ่ล่ะ ส่วนทรงฌานเจริญฌานอันนี้แหละ มันก็มีอยู่หั่นแล้วนะ อีกอย่างหนึ่งเพิ่นก็เป็นเจ้าแห่งสัตตาพร้อม อาวุธใดๆ ก็บ่อาจสามารถทำลายเพิ่นได้ ธนูลงมาจั่งซี้ เคลื่อนออกเองเลย ปุ๊บ ลงไป บรรลุอรหันต์ แต่กระนั้นคนก็ยังย้านอยู่เด้ อย่าว่าล่ะ คนก็ยังย้าน ไปบิณฑบาตทางใดมันแตกหนีเบิด นั่นแหละ ไปทางอื่นทางไกล มื้อหนึ่งคนเจ็บท้องนั่นแหละ ไม่ใช่ว่าล่ะ คล้ายๆ กันกับในซีรีส์อยู่ หั้งบ่แม่นแบบซีรีส์ เป็นหมู่บ้าน อันนี้ ในซีรีส์หนังนั่น เกวียนแม่นว่าเขาออกลูกอยู่เกวียนเนาะ แล่นไปแล่นมานั่น บ่แม่นแบบนั้น เขาเอาผ้ากั้น คนจะออกลูกเขาเอาผ้ากั้นห้องไว้ ทางคนเจ็บท้องออกลูกก็ฮ้องอ้อยอ้อยอยู่หั่นแหล้ว กูสิบ่เอาอีกแล้ว กูสิบ่เอาอีกแล้ว ผัวนี่ จะเป็นกูหลาบหลายเด้ หลาบหลายเด้ ทั้งจ่มทั้งด่า เพิ่นก็ทะลุออกไป ถ้าเกิดหยังขึ้น คือมีเสียงคนร้องดุจดังว่าคนเจ็บปวดแท้ โอ้ หญิงผู้นี้ปวดท้องมา 3 มื้อแล้ว บ่ออกลูกจักเทื่อ จ่มอยู่นี่ว่า กูสิบ่เอาผัวอีกแล้ว ซะมันกูเข็ดกูหลาบหลาย ว่าซั่น เพิ่นก็นึกถึง เอ๊ะ เฮ็ดจั่งใดน้อ สิซ่อยเขาได้ จั่งกลับไปหาพระพุทธเจ้า พระพุทธเจ้าจึงแสดงสัจจกิริยาให้ จักว่าล่ะ ยะโตหัง ภะกินิ อริยายะ ชาติยา ชาโต นาภิชานามิ นั่น สัญจิจจะ ปานัง ชีวิตาวโรปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ ทีแรกว่าจั่งซี้ องคุลิมานว่า ตั้งแต่เราเกิดมาโดยอริยชาติที่จะจงใจทำร้ายสัตว์อื่นให้ตกหล่นและเสียหาย เสียชีวิตนั้นเป็นอันว่าไม่มีเลย ด้วยสัจจวาจาอันนี้ ขอน้องหญิงตลอดทั้งลูกในครรภ์แห่งน้องหญิง จงออกมาด้วยความสุขสวัสดีเถิด เรียกว่ายะโตหัง ภะกินิ คำว่าอริยายะนี่บ่มี จักบ่ ยะโตหัง ภะกินิ นี่อริยายะบ่มี มีแต่ว่าชาติยาชาโตไปเลย ยะโตหัง ภะกินิ ชาติยาชาโต นาภิชานามิ บัดนี้พุทธเจ้าเล็งว่า อ๋อ บ่ทันเข้าใจว่าเกิดมาโดยอริยชาติ แต่เว้าภาษาเฮาบวชมา แต่ว่านั้นภาษายังบ่ทันตรงเด้ พุทธเจ้าจึงใช้คำว่าอริยายะใส่ใหม่ให้ จึงเป็นยะโตหัง อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ คำแรกนี่ คำแรกเพิ่นให้คำแรก คำแรกว่ายะโตหัง ภะกินิ ชาติยา ชาโต นาภิชานามิ บัดนี้เพิ่นบ่ทันเข้าใจตัวนี้นะ พุทธเจ้าเลยบอก ให้เธอกลับไปใส่สัจจกิริยาเด้อ นะ ยะโตหัง ภะกินิ อริยายะ ชาติยา ชาโต ดูก่อนน้องหญิงเนี่ย ตั้งแต่อาตมาเกิดมาโดยอริยชาติ นี่ แบบนี้ บัดนี้ ที่จงใจจะทำร้ายชีวิตสัตว์อื่น ให้ตกหล่นเสียหายชีวิตและทรัพย์สินเป็นอันไม่มี ด้วยสัจจวาจาอันนี้ ขอให้น้องหญิงตลอดทั้งบุตรในครรภ์แห่งน้องหญิง จงออกมาด้วยความสุขสวัสดีเถิด กลับไป กลับไป นี่ไปได้คำสอนพุทธเจ้ามาแล้วกลับไปได้บัดนี้ ก็เลยบอกว่า ขอให้ทุกคนให้โอกาสกับอาตมา อาตมาจะช่วยให้นี่คลอดลูกนะ ออกง่ายๆ เขาก็เลยเอาผ้ามากั้นไว้สี่แก บัดนี้สี่แก บ่ให้เหลียวเห็นดอก เขาก็เลยเอาตั่งมานั่งไว้ เอาตั่งมาให้เพิ่นนั่ง เพิ่นก็นั่งตั่งแล้วเพิ่นก็นี่แหละ เพิ่นก็ยะโตหัง ภะกินิ อริยายะ ชาติยา ชาโต นี่แหละ พอต่อสุดคำปุ๊บ เสียงลูกก็แว่ขึ้นมาเลย นั่นแหละ หลังจากนั้นมาก็เลยเป็นผู้มีลาภมากอยู่ อยากว่าล่ะ นั่นแหละ พูดถึงเรื่องการให้โอกาสของพระพุทธเจ้าเด้นี่ มันก็ต่อมาตั้งหลายคนเนาะ พูดถึงการให้โอกาสที่พระพุทธเจ้าให้โอกาส ให้โอกาสเทวทัต พยายามฆ่าเพิ่นจนนับครั้งบ่ได้ ถ้าสิไล่มาแล้วพุ้นล่ะ ตั้งแต่สมัยเป็นเจ้าชายอยู่นำกัน มันบ่แม่นแรงคือนี้เด้ สมัยเป็นเด็กน้อยไปซุกเพิ่นตกน้ำ จักบ่ล่ะ ไปซุกไอ้เจ้าชายสิทธัตถะน่ะตกน้ำเด้ นั่นแหละ มันก็บ่เป็นหยังนะ มันมีคนมีบุญเนาะ ซั่นแหล้ว หลายอย่างอยู่เด้ มันบ่แม่นหลาย เพิ่นบ่แม่น พวกเฮาเห็นแค่นี้เด้ มันหลายเรื่องคือหยัง ออกรบเนี่ยก็ลอยยิงทั้งหลังอีกเด้ ลอยยิงเพิ่นน่ะ ตอนออกรบก็นี่อยู่ รบกับหมู่พวกพระเจ้าพระเสนนี่แหละ เขาเจ้าก็อยู่ในรุ่นราวคราวเดียวกันนั่นแหละ รบกับพวกนี้เด้ แต่ว่าชาติศัตรูนี่แอบยิงข้างหลัง แต่ว่าลูกธนูมันบ่ไปตามนั้น มันหนีเปิ้นไปทางใหม่พุ้น หลายครั้งแล้ว ตั้งแต่เป็นฆราวาสนำกัน ตั้งแต่เป็นเจ้าชายนำกัน เนี่ย พวกเฮาบ่ฮู้จักซ้ำเรื่องจั่งซี้เนาะ บ่จัก ถ้าบ่เว้าให้ฟัง ถ้าเป็นเด็กน้อยก็ซุกตกน้ำ หรือใช้วิธีกลโกงให้ลงไปเอานั่นเอานี่ ทั้งๆที่น้ำมันลึก แล้วก็สิ บัดเวลาสิขับไปบ้านก็สิว่า โตนลงเอง จั่งซั้นแหล้ว บางคนมีบุญมันมีผู้ซอยอยู่หั่นแหละ บุญเพิ่นเองนั่นแหละ นั่นแหละ จึงบอกว่านับครั้งไม่ถ้วน จำบ่ได้ว่าเฮ็ดหยังแหน่ ตอนออกไปรบจั่งซี้ ก็เอาธนูแอบยิงเพิ่น ยิงข้างหลังเด้นี่ สัตว์หอกใส่ ธนูยิงใส่ แล้วก็โดยยาพิษ หลายแบบ โดยยาพิษพร้อม เพิ่นก็กินนี่เบิ่งเฉย บ่เป็นหยัง คนมีเมตตา ยาพิษบ่อาจสามารถทำลายได้ดอก นะ ความหมายเพิ่น นั่นแหละ ปานนั้นเพิ่นยังให้โอกาสเนาะ นั่นแหละ คนที่ ถ้าสิพูดถึงบุพกรรมของเพิ่น มันก็มีตั้งพุ้นแหละ แต่สมัยเกิดเป็นคนค้าขายรับซื้อของเก่ามานำกันนั่นแหละ ที่เป็นหยังตั้งต้นแห่งเทวทัตที่ปรารถนาความอาฆาตของเจ้าของเอง เกี่ยวกับเรื่องพุ้นละ เศรษฐีตกยาก เหลือถาดทองคำอยู่อันเดียวนั่นน่ะ เทวทัตเข้ามาในหมู่บ้านก่อน ทั้งทิศใต้นะ เข้ามาแล้วถาม พอดีหลานเศรษฐีตกทุกข์ได้ยากนี่ อยากได้ของเล่น แต่ว่าบ่มีเงินซื้อ ก็เลยเอาทองเก่านี่มาขาย ตีราคาแล้วว่าให้เท่าใด ให้ซ้ำ 8 กหาปณะ หรือ 100 กหาปณะนี่แหละนะ เทวทัตมันก็ฮู้แล้วว่าทองจริง เลยว่า โอ้ย นี่ของปลอมตั๊ว สิขายอยู่บ่ ส่ำนี่แหละนะ เรื่องสั้น คำถามล่ะ คิดว่าสิเข้าไปสุดบ้านแล้ว จั่งสิกลับมาให้ราคาเพิ่มขึ้นอีกนะ ความหมาย บัดนี้พระพุทธเจ้าโพธิสัตว์เฮาเนี่ยมาถึงปึ๊บ มาหยิกเบิ่งแล้ว ทองคำแท้ตัวนี้คือบ่เก็บไว้ มันเป็นของประจำตระกูล บ่แม่นบ่ หั่นนะ จั่งซั้นแล้ว เพิ่นก็เลยซื้อในราคา 1,000 กหาปณะ ในตำราว่าจั่งซั้น ความจริงบ่ได้ซื้อ เอาเงินให้ 1,000 กหาปณะ เพราะว่านี่เป็นของต้นตระกูลเก่า เพิ่นเลยมอบให้ซื่อๆ เด้อ ในตำราว่าซื้อ 1,000 กหาปณะ นั่นแหละเป็นเหตุให้ บัดนี้ เอาเงินให้แล้ว แล้วก็บอกให้เอาถาดนี่ไปเก็บไว้ซะ มันเป็นของต้นตระกูล จั่งซั้น เป็นของต้นตระกูล เก็บไว้ เทวทัตกลับไปสุดบ้านแล้ว ทางนี้ออกทางทิศเหนือ จักว่าออกไปแล้ว กลับมา แล้วก็แต่งความไว้ กลับมาแต่งความไว้ว่า ได้ขายให้กับพ่อค้าคนนั้นไปแล้ว ให้เว้าไว้จั่งซี้ ที่จริงบ่ได้ขาย ขายอยู่ แต่ว่าเพิ่นบ่เอา เพิ่นบ่ซื้อ เพิ่นบ่เอา เพิ่นเอาเงินให้ซื่อๆ เข้าใจบ่ล่ะ เพิ่นสงเคราะห์เศรษฐีตกยาก ว่าหลานคนนั้นก็สิเป็นเมียเพิ่นในต่อไปนั่นแหละ เขาเจ้าอนุเคราะห์กัน หมายถึงหลานผู้อยากได้ของเล่นนั่นน่ะ ชีวิตนี่จั่งเวียนกลับคืนมา ก็มาเห็นกันอีก ใหญ่แล้วก็เลยเอากันไปเป็นเมีย นี่มันมีมาจั่งซี้ แต่ว่านี่บ่มีในตำรา ตำรามีสั้นๆ ตำรานั่นบอก เมื่อเทวทัตกลับมาแล้วมาถาม สิขายอยู่บ่ สิให้ 200 กหาปณะ อ๋อ เมื่อกี้นี่มีคนซื้อของเก่าผู้หนึ่ง รูปร่างหน้าตาลักษณะแบบนี้ เพิ่นซื้อไปแล้วตั๊ว เพิ่นให้ 1,000 โมโหสูนว่าซั่น บาดนี้มันสิไปขายได้เป็นหมื่น อยากบ่ล่ะ ของเก่าของแท้นั่น เพิ่นกลับออกไปในทางทิศตะวันตก พอดีกับมันสิค่ำแล้ว คือดวงอาทิตย์สิตกแล้ว เพิ่นกำดินมากำหนึ่ง ต่อไปนี้กูสิเป็นศัตรูคู่อาฆาต กูสิตามฆ่ามึงทุกภพทุกชาติ ก็เลยหว่านดินออกไปทุกภพทุกชาติ ตราบเท่าเม็ดดินในกำมือนี้นะ นี่แหละเป็นต้นเหตุ เป็นต้นเหตุให้มาเกิดกลายเป็นคู่อาฆาตกัน หลังจากนั้นก็เวียนว่ายตายเกิด เป็นอ้ายเป็นน้อง เป็นพ่อเป็นแม่ เป็นพี่เป็นลุงป้าอาอาว เป็นญาติสายด้านนี้กันมา ก็แย่งชิงกันมาจั่งซั้นแหละ เบื่อหน่ายบ่เดี๋ยวนี้ แย่งชิงกันมาจั่งซั้นแหละ เอาหม่องนี้ เอาหม่องแย่งชิงนี่ จักบ่ บางชาติก็มาเกิดเป็นอ้ายกับน้องกัน ก็แย่งเมียกัน บ่เห็นบ่ ก็นางพิมพาก็เอาหินทุ่มเพิ่น พระโพธิสัตว์เฮานี่เอาหินทุ่มน้องชายตาย แล้วก็เอาเมียอ้าย โอ้ย บ่แม่น เอาเมียน้อง แล้วก็เขาคู่กันเนาะ แนวใดก็เอาแม่งโลด จั่งซั้นตั๊ว แต่ว่ามันมีลึกล้ำกว่านั้นเด้ มันบ่แม่นมาเอาเมียนั่นมานั่น เอาน้องใภ้มาเป็นเมียนั่น ก็บ่ได้แปลว่าหลงใหลในกามารมณ์หยังเด้ เพราะว่าเขาพากันเฮ็ดผิด รู้จักบ่ล่ะ บอกจั่งใดก็บ่ฟัง ก็เลยหุบเอาทั้งไฮ่ทั้งนาทั้งเมียทั้งหยังมาล่ะ จะนำมาเป็นได้ไปทางถูกตั๊ว จั่งซั้นแหละ มันมีหลายคือหยังนี่ อันนั้นก็เป็นกรรมอันบ่สมควรอันหนึ่ง ก็เลยเป็นบาป เพิ่นก็มารับชาติสุดท้ายเด้ล่ะ ที่ว่าเอาหินทุ่มเทวทัตตายในชาติที่น้องชายนั่นเอา แล้วก็เอานางพิมพามาเป็นเมีย ใช่บ่ มันเป็นกรรมซ้อนกันกับอันนั้น กับสมัยเพิ่นเกิดเป็นกุมาร จันทกุมารในสมัยหนึ่งที่เคยเอาลูกหินขว้างโดนหลังตีนพระปัจเจก เข้าใจบ่นี่ นั่นแหละ มันก็เลยมาซ้ำกัน ตัวนี้ที่ เป็นหยังเทวทัตจึงกลิ้งหินลงไปแล้ว มันมีหินอันปูดๆ อันหนึ่งน่ะ มันไปกระทบกันปุ๊ มันเลยอยู่หั่นเลย ตัวนี้มันสะเก็ดมันแตก ไปถืกหลังตีนนะ ไปถืกหลังตีนพระพุทธเจ้า ห่อพระโลหิตห่อ ห่วย แต่คำว่าห่อของเฮาเนี่ยมันห่าวเด้ เนาะ ตาสิน ห่าวดงดง โอ้ ห่อขนาดงัว จั่งซั่นแหละ คืออีซิงวิ่งแหละ มันห่าว มันห่อ แงะ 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 นะ นั่นแหละ เป็นเหตุให้โดนผ่าหลังเท้าโดยไม่ต้องใช้ยาชา นี่กรรมสองอันมาบวกกัน เห็นบ่นี่ กรรมที่สะเก็ดหินไปฟงใส่ได้ เพราะว่าเป็นกรรมที่อันเกิดจากฟาดก้อนหินใส่หลังตีนพระปัจเจก โดยใช้ลูกขว้าง ผ่าใส่หิน เห็นบ่ ต่างประเทศเขาเฮ็ดใส่พวกอันทหารตำรวจที่มาป้องกันเขา นั่นแหละ แบบนั้นแหละ กรรมที่โดนผ่า โดยทั้งได้รับความเจ็บปวด เพราะเป็นกรรมที่ไม่สมควรที่ คือเอาหินทุ่มเทวทัตในชาตินั้น เข้าใจบ่นี่ เลยถืกผ่า นั่นแหละ มันมาบวกกัน กรรมสองอย่าง นั่นแหละ เป็นกรรมบ่สมควรอันหนึ่งที่เพิ่นเว้า เพิ่นเว้าให้ฟัง จักบ่ล่ะ แล้วก็ยังบอกว่า พวกเฮาเนี่ย ถ้าสิไปรอชดใช้กรรมให้มันเบิด มันบ่เบิดเด้ แหกไปเลย จักบ่ พวกเจ้าอยากตัดกันกรรมเก่าได้บ่ พวกเจ้าอยากหนีออกจากกรรมเก่าได้บ่ หนึ่ง พวกเจ้าอย่าคิดถึงเรื่องเก่าๆ ถ้าบ่คิดถึงเรื่องเก่าๆ มันก็บ่ปรุงแต่งเรื่องใหม่ดอก มันก็บ่ปรุงแต่งอนาคตเป็นแบบนั้นแบบนี้ดอก เพราะว่าเฮาคิดถึงเรื่องเก่าๆ อดีตเก่าๆ ถ้าบ่คิดถึงอดีต อนาคตเกิดบ่ได้ คนเฮามันเอาอดีตไปเป็นอนาคต อนาคตมันบ่ทันได้ถึง มันปรุงไปบ่ได้ดอก มันบ่ทันได้เห็น เข้าใจบ่ล่ะ เจ้าฮู้จักอยู่บ่ มื้ออื่นเกิดหยังขึ้น ตาจุ้ย นั่นแหล้ว ก็มีแต่คิดถึงเรื่องเก่าๆ เรื่องเมื่อวานนี้ โอ้ มื้ออื่นกูสิไปพุ้นกันนา นั่น ก็คิดถึงเรื่องเมื่อวานนี้ นั่นแหละ จะไปคิดถึงเรื่องเก่าๆ อย่าคิดถึงเรื่องอดีต ให้รู้อยู่ในปัจจุบัน ลมหายใจ นั่นแหละ วงจรปฏิจจสมุปบาท เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีการคิดถึงเรื่องเก่าๆ ในอดีต อดีตนี่บ่แม่นชาติก่อนเด้ เอาอดีตชาตินี้แหละ อดีตเมื่อวานนี่แหม หรืออดีตเมื่อคืนนี่แหม หรือเก็บความฝันมา มานึก มาปรุง มาแต่ง มากังวล มาเร่าร้อน บางคนฝันว่าแข้วหลอน โอ้ย บ่ได้แล้ว กูเสียเคราะห์ มันว่าซั่น เพิ่นเชื่อฮอดความฝันนะ กระวนกระวายมันว่า โอ้ บ่ได้ บ่ได้ ยามใดสิแจ้ง ยามใดสิอันนั้นเด้ ไปหาหมอสะเดาะเคราะห์ จั่งซั่นแหล้ว ผีตัวอารมณ์บ่พอใจ ย้าน แม่นบ่ ถ้ามันตายตอนนั้นก็ไปนรกพุ้นตัวนั้นนะ จั่งซั่นตัว ขนาดความฝันซื่อๆ ก็ยังเอามาคิดนึกปรุงแต่ง ฝันเมื่อคืนนี้ แม่นบ่ล่ะ นำความฝันอันนี้ เห็น ความฝันมันก็ยังจำได้เนาะ ไปปรึกษาหมู่พวกผู้นั้นผู้นี้ โอ้ย บ่ได้เด้ มึงไปสะเดาะเคราะห์ไป กูสิพาไปเด้ บาดนี้ ไปหั่นแล้วบาดนี้ นั่นแหละ นั่นแหละ มันส่วนมากมันเอาอดีตไปเป็น ไปปรุงแต่งนึกคิด จิตมโนวิญญาณ จิตนี่มันก็จำได้ทุกอย่างนั่นแหละ มันก็อยู่ในหั่นแหละ มันจำได้ในหั่น เป็นสัญญาอยู่แล้ว จิต จำได้ ย้าน ก็เลยไปปรึกษาหมู่ นั่นไปแล้ว เห็นบ่ คิดแล้วนี่ อาการจิตคิดแล้วนี่ มโนนึกภาพไปแล้วเด้นั่น นั่น หรือปรุงแต่งนั่นแหละ จิตคิดปรุงแต่งเด้บาดนี้ วิญญาณรับรู้ความรู้สึกในความพอใจกับบ่พอใจแม่นบ่ บ่พอใจ ย้าน หวาดกลัว สยอง ครั่นคร้าม ไปเฮ็ด นั่นแหละ จิตมโนวิญญาณ ถ้าเฮาอยากตัดกรรมเก่า จิตกับผู้รู้ ผู้รู้กับจิตคือเดียวกัน ขอให้ทุกคนตั้งจิต ตั้งผู้รู้ หรือตั้งตัวรองรับความรู้สึกโตเอาไว้ตรงกลางหน้าผากเฮาเอง หรือลมหายใจกับหน้าผากเฮานั่นแหละ คำว่าจิตรวม จิตรวมก็คือบ่คิด เข้าใจบ่นี่ มันมารู้สึกตัวอยู่นี่ จักบ่ มารู้สึกตัวอยู่ลมหายใจกับอุณาโลมนี่ หรือเฉพาะอุณาโลมก็ได้ จักบ่นี่ มันบ่คิดเด้นั่น เห็นบ่ล่ะ มันบ่มีการนึกภาพจินตนาการไป ความรู้สึกอันเป็นความพอใจบ่พอใจมันเกิดบ่ได้ ภพมันก็ดับมันตัว เท่านี้หนึ่งเด้อล่ะ นั่นแหละ ผู้ใดอยากพ้นจากกรรมเก่า พวกเจ้าก็คิด อย่าคิดถึงเรื่องเก่าๆ ว่าหันแต่เก่าเก่าคักๆ ก็ได้ดอก เอาเก่าแค่เมื่อคืนฝันว่าจั่งซี้นี่ก็ได้ แม่นบ่ล่ะ และถ้าอยากหนี ถ้าไม่มีการคิด แม่นบ่ บ่มีการคิดนึกปรุงแต่งหรือมโนภาพภายต่างๆ นานา สารพัด อารมณ์แห่งความรู้สึกเกิดไม่ได้ วิญญาณดับ บ่มีแนวรองรับความรู้สึกไหม ภพก็ดับเป็นตัว จั่งว่าฝึก แต่ละคนฝึกลมหายใจแน่ อุณาโลมแน่ กลางหัวแน่นั่นแหละ สำหรับผู้เป็นแล้วก็สิพอเข้าใจอยู่ดอก คำว่าบางทีก็นิ่มๆ นุ่มๆ กลางหัว แต่ว่าอันนี้เฮาสิเว้าเบื้องต้นเอาไว้ว่ากลางหน้าผาก หรือกลางคิ้วกลางหน้าผากแค่นี้ นอกนั้นมันสิพัฒนาไปเอาเองดอก ความรู้สึกตัวมันจะเป็นไปของมันเองดอกนะ จากพ้นจากกรรมเก่าก็อย่าคิดถึงเรื่องเก่าๆ แต่เฮาสิรอชดใช้กรรมเก่าให้มันเบิดก่อน กูจั่งสิไปนิพพานติ บ่มีทาง หนทาง สิ่งที่ยาวไกลที่สุดนั่นก็คืออดีตที่ผ่านมาเด้ จักบ่ล่ะ หาต้นบ่ได้เลยเนี่ย จักกูเกิดแต่ยามใดมันหาบ่ได้ ขนาดพระพุทธเจ้าเฮามา สัพพัญญุตญาณ สิ่งที่ไม่รู้ไม่มี อนาวรณญาณ สิ่งที่จะมาขัดขวางความรู้ไม่มี สามารถรู้ได้ทั้งหมด เพิ่นก็เร่งพยาน เพิ่นลองเบิ่งกันนะ ไล่คืนหาอดีต 40 อสงไขย 80 อสงไขย 100 อสงไขย ล้านอสงไขย อ้าว หาต้นไม่ได้ เลิก เห็นบ่นี่ เลิกเลย กึก นั่นแหละ เพิ่นถือว่าอดีตสิ่งที่ผ่านมาแล้ว จะไปคำนึงถึงมัน อนาคตก็ยังบ่ทันได้ถึง จะไปคาดคะเน การคาดคะเนคือการเอาอดีตมาคาดคะเน แม่นบ่ล่ะ ฉะนั้นให้เป็นผู้มีสติ รู้อยู่ในปัจจุบันขณะที่ลมหายใจเข้าออก นั่นแหละ นี่เป็นเบื้องต้น ว่าซั่นเพิ่นสิว่าอานุภาพแห่งอานาปานสติ มีอานิสงส์ใหญ่ ว่าซั่น มีอานิสงส์มาก เป็นจั่งว่าเด้อ พวกเฮาก็ฝึกอยู่นี่แหละ เพิ่นก็เว้าแต่หน้าเดียวหนึ่งเด้ อานาปานสติมีอานิสงส์ใหญ่ มีอานิสงส์มาก บุคคลผู้ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังยาน เขาพึงได้อรหันตผลในขณะที่มีชีวิตอยู่ แม้กระนั้น ถ้าเขาไม่ได้อรหันตผลในขณะที่มีชีวิต เขาจะได้ตอนที่จะสิ้นชีวิต จักว่า แม้ขณะนั้น แต่ไม่ได้ในขณะตอนสิ้นชีวิต เห็นบ่ล่ะ เขาพึงเข้าสู่อนาคามี พุ้นน่ะ อันอื่นๆ เพิ่นบ่เว้าติ เว้าอยู่ แต่ว่าบ่ได้บันทึก แต่บ่ได้อนาคามี บางทีไปตกค้างตามพรหมโลกก็ตาม หรือสวรรค์ชั้นต่างๆ ก็ตาม เขาพึงต่อจากที่ต่ำขึ้นสู่ที่สูงนั้นได้ จักว่าล่ะ จั่งซั่นแล้ว สมมุติว่าพระโสดาก็มี พระสกทาคามีก็มี เห็นบ่ซั่น แล้วซั่นน่ะ สกะหรือสกินั่นน่ะ แปลว่าผู้เกิดอีกคราวเดียว คราวเดียวหมายถึง บางทีไปเกิดอยู่สวรรค์ชั้นดาวดึงส์ แล้วบรรลุอยู่ชั้นดาวดึงส์เลยก็ได้ เข้าใจบ่นี่ อีกครั้งเดียว เกิดอีกครั้งเดียว บ่แม่นว่าแต่สิมาเกิดแต่มนุษย์อีกครั้งเดียว จากมนุษย์สู่มนุษย์ก็มี มนุษย์สู่เทวดา แล้วก็บรรลุอรหันต์ข้างบนเลย อีกครั้งเดียว เป็นจั่งซั่น อนาคามีเลย แล้วครั้งเดียวเลยก็ได้หั้นนะ นั่นแหละ ถึงว่าพวกเฮาฝึกเอาหม่องนี้มาโลด จะไปอิหยังอีกดอก เกิดมาก็หากินซ้ำตายคือเก่าหั่นล่ะ อิหยังก็ดี บ่ว่าเจ้าสิมียศถาบรรดาศักดิ์ใหญ่เพียงใดก็ช่าง ขุนพลรบชนะทั้ง 10 ทิศ แต่สุดท้ายแล้วต้องกลับเข้ามาในครัวมาหากินคือเก่า แม่นบ่ รบบ้านเมืองแหลกลานมุ่นมาชนะเป็น 10 ทิศ เป็นที่น่าหวาดกลัว สยดสยองกับหมู่ศัตรูอริราชทั้งหลาย สุดท้ายเจ้าก็มาเข้าครัวนี่แหละ มาหากินข้าว ลองบ่กินเบิ่งแม้มึงบ่ตายเนาะ ก็จั่งซั่นตั๊ว รบเก่งปานใดก็ต้องกินข้าว หั้นแล้ว นี่ให้พวกเฮานำไปประกอบกันกับคำที่เพิ่นบอก สิ่งที่สำคัญ เหตุและปัจจัยทั้งหลายที่สัตว์ทั้งหลายอยู่ได้ สัตว์ทั้งหลายนี่ พึงเห็นความสมถะหรือมัธยัสถ์ สิ่งที่สำคัญที่สุดของชีวิตมนุษย์ทั้งหลาย สัตว์ทั้งหลาย อาหาร ยาแก้ปวด มันบ่รักษาโรคดอก มีโรคอยู่ในหั้นคือเก่า เครื่องนุ่งห่มเนี่ย พวกเฮาห่มอยู่นี่ กันร้อนกันหนาวกันหยังก็ไปตั๊ว ตลอดทั้งที่อยู่อาศัยที่ทำมาหากิน แม่นอีหยังมันปิดเสียงไว้แต่แม่ของผู้ใด อยู่ไสล่ะ ระเบิดเวลาติ ฟาดถิ่มแต่แม่ เอาไป มันเบิ่งอยู่ซื่อๆ บ่ซั้นน่ะงัดทุบ ค้อนมาทุบ ปิดไว้ตั๊ว นี่ซื่อๆ มันสิมีประโยชน์หยัง ก็ดังอยู่หั่นแหล้ว บ่ซั้นก็ค้อนดินตะปูทุบถิ่มหั่นเนาะ ตาสิน แล้วบอกพวกนี้มันบ่จักหยังจักเม็ดเด้บักอันนี้ โอ้ ปึกปึกเด้บักนี้ เอาอันนี้ไปแจกเขาเนี่ย กำมาเป็นร้อยอัน เอาให้เขาเบิด เอาให้ใบหนึ่งสองใบจังซี้แหม โอ้ย คนปึกปานนี้ก็ยังมีอีก กูก็งึดคัก จังซั่นแหล้ว แต่ว่าเขาเอาอีหยัง ฮะ ฮะ อยู่หั่นแหละ โอ้ ปานนั้นว่าเจ้าของเป็นอรหันต์ว่าซั่น มึงหันลงทางล่างพุ้นล่ะ อรหันต์ พวกอรหันต์บ่บวชนี่ ส่วนมากอยากไปเจอยุคพระศรีธัญญา กูก็งึดหลาย แล้วอันเดียว อานาปานสติ ถ้าเว้าจังซี้ มันบ่ค่อยแปลได้ว่า แต่เฮามีความรู้สึกลมหายใจเย็นอยู่ในโพรงจมูก ในฮูดังเฮานี่ เย็นแค่ว่านี่ วืดขึ้นมาแค่สุดปลายคิ้วเฮานี่แหม ปลายคิ้วทั้งสองนี่แหม ออกเข้า ออกเข้าก็อยู่นี่ เป็นก้อนๆ อยู่ในหั่น เท่านี้ หลังจากเฮาเฮ็ดจังซี้ได้แล้ว บ่คิดนึกไปทางใหม่แล้ว อุณาโลมหรือความรู้สึกอันเป็นปีติก็เกิดเองแน่ อยู่กับปีติก็เป็นฌานที่สอง อยู่กับลมกับปีติพร้อม เดี๋ยววิตกนี่หมายถึงคิดถึงลมหายใจเข้าออกนี่ มันยังมีตัวคิดคือประคองไว้อยู่ ประคองความคิดไว้อยู่ ว่ามึงอย่าไปคิดถึงผู้อื่นเด้อ ให้มึงคิดถึงลมเด้อนี่ วืดวาดวืดวาดอยู่นี่ แต่มันนิ่งดีแล้ว ปีติก็เกิดเนี่ย วิตก วิจารปีติสุขเอกัคคตาเป็นฌานที่หนึ่ง บัดนี้วิตกวิจารหายไป บ่มี คือเฮาเดินจงกรมจังซี้ ปีติเกิดขึ้นเลย นั่น ปีติสุขเอกัคคตาก็เป็นฌานที่สอง เพ่งอยู่ในอารมณ์ที่สอง อารมณ์เป็นหนึ่งคือเก่านั่นแหละ เดินทรงฌานเจริญฌานล่ะ อันนี้ก็ดี สุขทุกข์หายไป ก็ว่าบ่ได้อีก เพิ่นว่าสุขเอกัคคตา มีแต่ความสงบอย่างเดียวบัดนี้ เลยเอิ้นฌานที่สาม แต่ตัวที่สี่มันก็เข้าลึก มันตัดความรู้สึกทั้งร่างกายออกเบิด ตา หู จมูก ลิ้น กาย ในร่างกายตัวนี้บ่รับรู้ความรู้สึกใดๆ ทั้งสิ้น แต่ว่าเป็นผู้มีสติรู้อยู่ในความว่างๆ โล่งๆ โปร่งๆ อันนี้ออกมาแล้วจังเว้า จังเว้าได้ จังว่ามันเข้า มันตัดแล้ว คิดเอาจังใดก็บ่มีทางรู้จักดอกนา ไอ้พวกคิดเนี่ย กูเชิญมึงคิดโลดนา ต้องปฏิบัติเอา ต้องฝึกเอา ต้องรู้ลมหายใจเข้าออกอยู่แค่นี้ แล้วนอกนั้นมันสิเป็นไปเอาเอง บ่แม่นเฮาคาดคะเนเอา อยู่จั่งซั้นจั่งซี้ พวกอรหันต์คิดนะ พวกโรคจิตประสาท รู้จักบ่ เนาะ นี่ ส่ำพอมันอยู่ส่ำนั้นล่ะ เพราะมันอรหันต์ จั่งซั้นตั๊ว มันต้องเป็นดอก ยาก ยากปานนี้กูเป็นแม่งเด้กู จั่งซี้แหละจั่งสำบาย อยากด่าไผกูก็ด่าไปพอส่ำนั้นแหละ พระอรหันต์ต้องนิ่ง ต้องบ่กินข้าว จักบ่ ต้องติงบ่ได้ ขยับบ่ได้ ต้องบ่เว้า ต้องบ่ยิ้ม ต้องบ่หัว ความหมายเขานั่น ต้องเป็นคือพระพุทธรูปนี่ เว้ย กูกินแมงซี้นหมา กูก็กินได้ว่าเตามาเนาะ ตาสิน ก้อยงัวหังมัก แหละ ตาช้างแล้วก็กินให้เบิดโต เห็นบ่ อีพ่อใหญ่บัวแล้วว่า เอาช้างมาสิกินเบิดตัว เพิ่นว่า จั่งซั้นตั๊ว ฝึกเอา คิดหาเฮ็ดจั่งใดจั่งใดก็บ่เห็น คิดเท่าไหร่เท่าไหร่ก็ไม่รู้ ต่อให้ดูลมหายใจนั่นแหละ จึงจะรู้ นั่นแหละ ให้เบิ่งลมหายใจเจ้าของเองไปเรื่อยๆ เรื่อยๆ จึงจะเกิดความรู้สึก อาการปีติเกิด ปีติมันมีห้า แต่ว่ามันเฟือเกินไป เฮาก็เลยว่าจับเอาจุดเดียวซะก่อน ให้มันเป็นซะก่อน จั่งเอามาถาม บ่แม่นว่ามาถามเอา ในสิ่งที่เจ้าของบ่ทันได้เป็น เฮ็ดจั่งใดมันก็บ่รู้เด้ รู้จักบ่ ความรู้จำกับความรู้จริงมันคนละโลก มันหันหลังให้กันจั่งซี้ มันเป็นซะก่อน ถ้ามันเป็นแล้วปุ๊บ ความจริงกับความจำสิเป็นอันเดียวกัน อ๋อ โอ้ อาการนี้เป็นอันนี้ ชื่อว่าจั่งซี้น้อ รู้จักบ่ล่ะ นั่นแหละ บอกให้ทุกคนฝึก คือพวกที่มาบวชนั่นแหละ ไผสิมาบวชก็มา ว่าแต่บ่มีคดีติดโต เพราะว่ากฎหมายเขามาแบบนั้น ถ้าเป็นสมัยโบราณบ่ได้มีกฎหมายมาบังคับว่าบ่ให้บวชดอก เข้าใจบ่ล่ะ มหาโจรบวชก็บ่อึด ลูกศิษย์สังกิจจะสามเณรบวชทีละ 500 ลูกศิษย์พระสามเณรสุมาณะก็บวชตั้ง 500 ลูกศิษย์ของพระโสณะที่เป็นโจรไปปล้นเขาอยู่พุ้น อยู่เมืองหยังลืมชื่ออีกแล้วล่ะ ก็บวชตั้ง 500 จั่งซั้นแล้ว องคุลิมานก็เป็นคนในปกครองของพระเจ้าปเสนนี่ล่ะ นั่นแหล้ว เพิ่นก็ยังบ่เอาผิด เพราะว่าบวชแล้ว แน่ หลายอยู่เด้ ซุมื้อนี้คนเอากฎหมายมาควบคุมพระธรรมพระวินัยเบิด ที่จริงเฉพาะพุทธศาสนาเขาอยู่ได้โดยลำพังเขาเองดอก บ่จำเป็นต้องมาปกป้องคุ้มครองอิหยัง ไอ้ปกป้องคุ้มครองนั่นแหละที่มันนั่นเฮ็ดให้เสื่อมให้เสียอยู่เดี๋ยวนี้ มากฎระเบียบนั่นเดี๋ยวนี้นี่ เห็นบ่ สำนักพุทธสำนักผิดมันสิเฮ็ดแม่มึงหยังเนาะ ตั้งเอาเงินเดือนหากินนำพระ ตั้งขึ้นมาแล้วมาคุมแนวนั้นนี่ มันสิเฮ็ดแม่มึงหยัง วัดนี่เขาสร้างมาโดยความศรัทธาของทุกๆคนอยู่ในนี่แหละ เขาบ่ได้แล่นไปหาเงินจากกระทรวงนั่นทบวงนี่เด้ แม่นบ่ เฮาเฮ็ดมานี่ เฮาบ่ได้ไปขอเงินไผเด้ มีแต่มันมาโดยศรัทธาของแต่ละคนเองเด้ ตั้งขึ้นมานี่ เพราะว่าเกิดจากศรัทธา กฎหมายก็บ่ต้องมาคุ้มครองดอก เพราะกฎแห่งกรรมตลอดทั้งคุณธรรมหรือศีลที่พระพุทธเจ้าบัญญัติไว้แน่นหนายิ่งกว่ากฎหมายอีก ถ้ามันนอกกฎหมายไปแล้ว ถ้ามันนอกกฎพระวินัย ระเบียบพระวินัยไปแล้ว จั่งเอาไป เข้าใจบ่ล่ะ อันนี้หาตั้งแต่แนวมาควบคุมกัน หมาสี่แม่มึงนี่เนาะ ลูกเขาอีห่า ลูกเขาอีสันดานปึก เนาะ ตัดสิน ตั้งหาโคตรพ่อโคตรแม่มึงบ่ ตอนสร้างวัดนี่ คือบ่แล่นเอาเงินมาให้เพิ่นสร้าง แม่นบ่ คือบ่มาจ้างคนถางหญ้าถางป่า จ้างคนเฮ็ดกุฏิวิหาร จ้างคนขุดส้วม จ้างคนเฮ็ดถนน คือบ่เอามาให้เฮา เนาะ แหม เขาก็สร้างมาโดยของเขา ใหญ่ขึ้นมา ใหญ่ขึ้นมานี่ บ่มีกระทรวงนั่นกระทรวงนี้สนับสนุนตามกฎหมายว่าด้วย พ.ร.บ. โคตรแม่มึงนี่เนาะ เดี๋ยว ที่จริงบ่ต้องมีกฎหมายหยังมาคุมได้ บ่ต้องมาคุมเลย บ่ต้องมีเลย ถ้าเขาปฏิบัติไม่ดีเอง ไม่ชอบเอง กฎแห่งกรรมจะทำลายเขาเอง บ่จำเป็นต้องเอาคนเข้ามาแทรกซ้อน เข้าใจบ่ล่ะ พระวินัยของพระพุทธเจ้าละเอียดคักแล้ว ถี่ถ้วนคักแล้ว ถ้าเขาเลยนั่นไปมันก็เป็นการผิดกฎหมายเองนั่นแหละบาดนี้ จั่งจับไปติ แม่นบ่ อันนี้มาให้เฮ็ดบัญชี บัญชีพ่อบัญชีแม่มึงบ่ มึงก็บ่ได้มาให้เงินเดือนไผจักคนเนาะ โอ้ย ลูกเขาอีสันดานปึก แล้ว พรรคใดอีใดออกกะซ่าง เรียกว่าก้าวล่วงเหยียบหัวพุทธเจ้าทั้งนั้น เอาอีกแล้วทั้งนั้นก็เลย เพลงหยังอีกบัดนี้ โอ้ย กูหังด่าบักอันนี้อยู่แล้วเมื่อกี้นี่ ด่าอีก เห็นบ่ มันเลยเป็นเรื่องใหม่ ซั่นแล้ว บ่จำเป็นต้องมามีกฎหมายใดๆทั้งสิ้น บ่ต้องมี มส. แม่แสหยัง บ่ต้องมี เขาเจ้าอยู่ได้โดยลำพังเขาเจ้ามาแต่เก่า แม่นบ่ล่ะ บ่ต้องมีสำนักพุทธ บ่ต้องมีมหาเถรสมาคม พวกตั้งขึ้นเอาเองจั่งซั้นก็เหยียบพระพุทธเจ้าทั้งนั้นแหละ เหยียบพระธรรม เหยียบพระวินัยทั้งนั้นแหละ แล่นสลอไปนำเขา โอ้ย ไปจักทีบจักแดนหยัง แล้วเบิ่งแล้วจบ ป.ท. หั่นเด้นะ นี่ก็ท่อแมงบ่แนวนั้น สัตว์ไปเบิดเด้ แต่เดี๋ยวสัตว์เหรอ นั่นแล้ว ถ้าเฮาปฏิบัติดีปฏิบัติชอบซะอย่าง เห็นบ่ล่ะ เห็นมีทิฏฐิปัตตะ ความเห็นถูกต้องตามความจริง โดยมีมรรคมีองค์แปด นั่นคือหนทางเดินอยู่แล้ว แล้วก็ประกอบไปด้วยอริยวินัยถึง 3,250 ข้อ เว้าโดยเน็ตๆมัน 227 โดยบัญญัติใหม่ 150 อนุบัญญัติเป็น 227 เข้าใจบ่ล่ะ แล้วมาแยกย่อยในการควบคุมอย่างนั้นอย่างนี้เข้าไปอีก โดยปริยาย โดยอเนกอนันต์และพิสดาร 3,000 กว่า คิดเบิ่งเอา บ่จำเป็นต้องให้ไผมาคุมดอก สิสร้างวัดแต่ละอันต้องทำประชาพิจารณ์ พวกเขาบ่มาสร้างนำมันก็ต้านไว้ตั๊ว เขาสร้างแต่เขาดอก อย่ามายุ่งกับเขาดอก เขาบ่ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินดอก เรื่องเขาสร้างแล้วเขาปฏิบัติดี ปฏิบัติของเขาเอง ถ้าปฏิบัติบ่ดี กรรมอันนั้นก็สิเบียดเบียนเขาเองดอก เขาเองนั่นสิเบียดเบียนเขาเอง เขาเองนั่นสิตกไปเอาเอง เข้าใจบ่ล่ะ บ่หาแต่ให้ผู้อื่นมาควบคุมดอก เนาะ บ่ต้องมีกฎหมายอิหยังมาเลย บ่ต้องมีสำนักพุทธ สำนักผิดดอก แม่นว่าซั่น บ่ต้องมีกฎหมายมาคุ้มครองดอก เพราะกฎแห่งกรรมมันคุ้มครองอยู่แล้ว ความยุติธรรมอยู่ในการกระทำของเจ้าของเองอยู่แล้ว อยากบ่ล่ะ บ่ต้องมาสร้างความยุติธรรมให้พระสงฆ์องค์เจ้าดอก มันสิรู้จักแม่มันหยังไปเดินจงกรมอยู่ทางใดเนาะ มันสิรู้จักวาระกิจแบบใด มันสิรู้จักอยู่บ่ การคิดแบบนี้เป็นเหตุแบบนี้แบบนี้ มันรู้จักปฏิจจสมุปบาทอยู่บ่ ผู้สิมาตรวจจั่งซี้ โอ้ย ยังนอนนำผัวนำเมียอยู่ ยังได้อยู่ในฮูเหี่ยวอยู่ เซิงกันอยู่หีแม่มึงนี่เนาะ เซิงกันอยู่ตาบตาบอยู่ มึงสิมาหาจับพระหาโคตรพ่อโคตรแม่มึงบ่ โอ้ย ลูกเขาอีห่า บ่ต้องมี โอ้ย บอกมาแล้วศูนย์ ศูนย์อีหลีนี่แหล้วเนาะ หาแต่เรื่องกฎหมายมาสอดแทรก อยากทำลายเท่านั้นเด้นั่นน่ะ จั่งซั้นแล้ว เขาอยากสร้างหม่องใดคือบ่ปล่อยเขาสร้างโลด แต่เขาบ่ดีจริงๆ เขาอยู่บ่ได้เด้ เป็นไปเอง แม่นบ่ล่ะ คือบ่ให้การกระทำของเขาไปตัดสินใจเขาเอง ถ้าเขาไปทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นั่นผิดกฎหมายแล้ว บ่ต้องกล่าวถึงคุณธรรม หมดคุณธรรมแล้ว หมดในพระวินัยแล้ว แม่นบ่ซั่น เสียชีวิตนี่ก็เป็นอาบัติในพระพุทธเจ้าแล้ว ยิ่งมนุษย์เสียชีวิตน่ะเป็นอีกอย่างหนึ่งแล้วนั่น ขาดจากความเป็นภิกษุสงฆ์ไปแล้ว เข้าใจบ่ล่ะ จั่งซั้นตั๊ว เสียชีวิตและทรัพย์สิน ไปโกหก ไปหลอกลวงเขา ต้มตุ๋นเขา เสียเงิน มันก็ปาราชิกแล้วตัวนั้นน่ะ แน่ เขาจะเป็นเอาเอง บ่จำเป็นนะ เดี๋ยวมันสิอ่านมาแม่งหยัง บ่จำเป็น ยกเลิกให้เบิดเลย เสียกับกฎหมายสงฆ์ กฎหมายบ่สงฆ์นี่ แม่นบ่ล่ะ ยกเลิกให้เบิดเลย บ่ต้องมีดอก สำนักพุทธ ว่ามันสำนักผิดคักๆ เด้นั่นน่ะ แม่นว่าล่ะ ว่าแต่ผู้ใดไปฟ้อง เข้าข้างคนหมดเด้ บ่ได้มาซอยพระสงฆ์เด้อ องค์เจ้าเด้ เข้าข้างคน อย่าเว้าเด้อบาดนี้ โลกวัชชะ ว่าซั่น โอ้ย สูเซิงกันซุมื้อ สูกันยังเถียงกันด่ากัน เนาะ วัชชะหาพ่อหาแม่มึงบ่ บางพวกกินเหล้าโวยวายตีกันอยู่หั่นเนาะ คือบ่ว่าเจ้าของพุ้นเนาะ โอ้ย หมาสี่แม่มึงนี่ ไว้ แต่กูได้ด่าได้เจ็บแสบคือจั่งซี้เนาะ ศูนย์ รู้จักบ่ จั่งซั้นแหล้ว ยกเลิกให้เบิดเลย ศาสนาอยู่เฉพาะศาสนาโลดนา ศาสนาใดก็ซ่าง อยู่ไผอยู่มันเนาะ เขาเจ้าปฏิบัติดี ปฏิบัติชอบ เป็นอยู่โดยธรรม อาศัยมรรคมีองค์แปด ตลอดทั้งอริยวินัยทั้งหลายเป็นเครื่องอยู่ของเขาเจ้า เขาเจ้าก็เจริญเอง ถ้าบ่เป็นอยู่โดยชอบ มรรคมีองค์แปด บ่มีพระวินัยเป็นเครื่องปกป้องครองตัวเอง ตัวเองบ่รักษาพระวินัย เขาเจ้าก็อยู่บ่ได้เอง มันก็ไปของมันเองดอกนา ถ้ามันเฮ็ดผิดจั่งเอามาจับตั๊ว แม่นบ่ซั่น อันนี้บ่ทันได้มีหยังเฮ็ดผิดอยู่ หาแต่เรื่องเหตุบัญชี ตอนสร้างวัดทีแรกคือบ่อันมาลงทุนให้เขาบุเนาะ อันนี้ต้องทำปัฏฐาภิจารณ์ว่าซั่น เฮ้ย พิจารณ์หาพ่อหาแม่มึงบ่ พุทธเจ้าบ่ได้บัญญัติอย่างจั่งซั้น ผู้ใดเป็นอยู่โดยชอบ มรรคมีองค์แปด มันก็เขาเจ้าก็เป็นของเขาเจ้าเองดอกเว้ย นั่นแหละ ทิฏฐิปตะ อยู่โดยความเป็นจริง อยู่ความเห็นตรงถูกต้องตามความจริง โดยคำสอนพุทธเจ้าเป็นที่ตั้ง เอาธรรมเป็นใหญ่ เรียกว่าเป็นธรรมานุสารี นั่น เมื่อธรรมานุสารีเกิดความลึกซึ้งกับสัทธานุสารี ฝังเข้าไปในจิตใจ มีความเชื่อมั่นในความจริงแห่งธรรมที่พระศาสดาสอน จักบ่นี่ ก็เป็นจั่งซั้นตั๊วบัดนี้ แล้วกายสักขีก็เอาตนเองเป็นประจักษ์พยาน คือการบวชเข้ามานี่เอง จักบ่นี่ นี่แหละพุทธวจนะ ก็เลยรู้จักว่า เฮาหังบ่เว้าว่าจั่งซั้น เรียกว่าคำสอนพุทธเจ้านะ แล้วคำว่าพุทธวจนะอันนี้แหละ ทิฏฐิปตะ กายสักขีนี่ สัทธานุสารีและธรรมานุสารี นี่รวมกันเป็นหนึ่งในคนผู้เดียวนี่ จักบ่ล่ะ ถ้าเขาเจ้าปฏิบัติดีแล้ว มันบ่ได้ไปเอิ้นผู้ใดมาเด้ เขาหังมาเอาเองเนาะ บาดนี้ถ้าปฏิบัติบ่ดี บ่ต้องไปเอิ้นคนมาไล่ดอก มันถืกไล่เอาเองดอก มันว่าซั่น จั่งซั้นตั๊ว คือกันล่ะ ก็บอกพวกอัน พวกไปธุดงค์เด้อ ถ้าพวกเจ้าบ่แน่ ศีลพวกเจ้าบ่ดี ผีก็ฆ่าตายได้เด้ มันยังมีเหมือนเดิมเด้ ทุกสิ่งทุกอย่างที่ว่ามานั่น ผีก็ได้ สัตว์ต่างๆ ก็ได้ ถ้าเฮาดีแล้ว สัตว์ก็บ่ฆ่าได้เด้ จักว่าล่ะ นั่นแหละจั่งว่าเขาเจ้าจึงยังคือมีการแสดงความบริสุทธิ์ แสดงอาบัติ ทุกวันศีลวัน 15 ค่ำมันนะ เพิ่นก็ลงปาฏิโมกข์ เพิ่นว่าล่ะ ทุกวันพระเพิ่นก็แสดงความบริสุทธิ์ซึ่งกันและกัน แสดงแล้ว มีการสวดมนต์ภาวนา มีการแผ่เมตตาไปในทิศต่างๆ นั่นล่ะ ศีลก็ดี พอศีลแล้ว บ่มีความคิดในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่ง สิ่งใดทรัพย์สินตลอดทั้งคนและสัตว์ แล้วก็มีการสาธยายธรรม คือคำสอนพระพุทธเจ้า เสียงที่พวกเฮาสวดมนต์ สวดมนต์คำสอนพระพุทธเจ้าเด้ มันก็สั่งดังก้องกังวานไป ในภพภูมิต่างๆ ภูมิเทวดา รุกขเทวดา อากาศเทวดา ต่างๆ เขาได้รับคำสอนอันนี้ เขาแปลได้อยู่เด้ แต่ว่าเฮาแปลบ่ได้ อยากว่าล่ะ เฮาต้องจดจำเอาตั๊ว เทวดาอากาศ เทวดาต่างๆ พรหมโลกต่างๆ เขาได้ยินได้ฟัง เขาก็ปกปักรักษาเอง มันจักบ่ล่ะ แต่ก็มีการแผ่เมตตา ทำความผูกมิตรไปในทิศต่างๆ ในทิศทั้งสี่ ในทิศทั้ง 10 ก็ว่าไป คือบทกรณียจั่งซี้ บุคคลผู้ฉลาด ทำกิจประการใดก็ช่างเถอะ เดินทางไป ณ สถานที่แห่งใด ควรทำใจให้เป็นมิตร หรือผูกมิตรกับบุคคลที่อยู่ ณ สถานที่นั้น บ่ว่าบุคคล บ่ว่าภูมิเทวดา รุกขเทวดา อากาศเทวดา ตลอดทั้งสัตว์ทั้งหลาย สัตว์มีเท้ามาก สัตว์ไม่มีเท้า สัตว์ทั้งหาที่เกิดและสัตว์ที่ยังไม่มีที่เกิด ขอท่านทั้งหลายจงเป็นสุขเป็นสุขเถิด นี่บุญกรรมกุศลอันใดที่ข้าพเจ้ากระทำมานี่ ขอท่านทั้งหลายจงได้รับส่วนผลบุญกรรมอันนั้น ทุกรูปทุกนามด้วยเถิด มันก็ไปของมันแบบนั้น ใช่ไหมล่ะ นั่นแหละ แต่ฉะนั้นดีแล้ว จิตใจเฮาบ่เคยคิดสิฆ่าสิล้างผู้ใดแล้วนะ ความเมตตามันก็แผ่ออกมาเองดอก แม่นบ่ได้ก็ดี ยิ่งภาวนานี่ จิตสงบเพิบลงน่ะ บุญกุศลเกิดเป็นความสว่างไสวภายในจิตใจตัวเอง พวกคนบ่เห็น พวกโลกทิพย์หรือสัตว์ต่างๆ อันเป็นอัตภาพที่สอง เทวดาน่ะ เอิ้นว่าอัตภาพที่สอง เขาก็เห็น เขาก็ฮู้เอง บ่ว่าสิเป็นพวกเปรตชนิดต่างๆ พวกผีชนิดต่างๆ ก็มาขอพึ่งพาใบบุญ ขอพึ่งพากุศลอันนั้นตั๊ว จักว่าล่ะ แน่ มันก็อยู่ได้ตั๊ว อยู่นำป่านำดงก็ดี นั่นแหละ จั่งบอกว่าบ่ต้องมาคุมเขาดอก ถ้าเขาปฏิบัติบ่ดี เขาก็ตายของเขาเองดอกนะ แต่เขาดีนะ คนก็มาเอง นี่แหละมันก็ลามไปหาพวกห่านั่นแหละเนาะ ลามไปเรื่อยเด้ ยกเลิกให้เบิดกฎหมายเกี่ยวกับพุทธศาสนา เพราะเขาสร้างมาด้วยศรัทธาเด้ คือความเชื่อ ความเชื่อเด้ บ่ได้ไปเอาเงินงบประมาณไผ เป็นความจริงโดยที่สุด คือเฮาสร้างมาเดี๋ยวนี้น่ะ เริ่มต้นแรกก็บ่ได้เอาเงินสำนักใดเด้นี่ มีแต่มาไล่กูซ้ำ โคตรแม่มึงนี่ เนาะ ตาสิน ป่าไม้ก็มาไล่กู อยากสแต็กเงินกู ตอนกูเฮ็ดทีแรกคือบ่เอาเงินมาให้กูบุ จั่งคือบ่เอาเงินมาให้กูดอกบุเนาะ จั่งอยากได้ดอก สำนักพุทธก็คือกัน เข้าข้างเขาเบิดอะ ในอำนาจนี่ล่ะ บักห่านั่นเว้าคือบักเป็นหัวหน้าสำนักพุทธนั่นเนาะ โอ้ย อีอ้วนนั่นหังคัก แล้วก็ว่าแชะโลด วัดชะแม่มึงบ่ ผิดกันกับผัวมา มาด่ากู ว่าคนมาตำหนิกู พะนะ ภาษาคน เอากินน้ำก่อน คอแห้งว่ะ ได้แล้วมันมันจักละ ทำท่าคือๆ เลย รวมกันกับพวกป่าไม้กับกรมที่ดิน หาเรื่องตา หาเรื่องได้เรื่องแล้วบาดนี้เนาะ สูยังมีลูกมีเมียได้เลี้ยงเด้ สูบ่ย้านบ่เนาะ กูบ่มีเด้ ตอนนี้ให้หาไม้อัน ไม้เท้าไว้เด้อพวกเฮา ไม้ไผ่ตันๆ หนักๆ จักเมตร 50 ถ้ามันเข้ามาบัดนี้ตีเลย เอาไม่ทำร้ายเบียดเบียนผู้ใดดอก แต่จะมาทำร้ายเบียดเบียนเราก็แล้วกัน คนปฏิบัติธรรมบ่ทำร้ายเบียดเบียนไผดอก แต่ว่าเฮาก็บ่ยอมให้ไผมาเบียดเบียน เข้าใจบ่ล่ะ เฮาบ่แม่นภิกษุเมืองนาลันทาเด้ มันก็ต้องปกป้องตัวเองเป็นธรรมดาตั๊ว เงินสลึง 1 บาทหนึ่ง ผู้มันบ่พอใจเฮา มันก็บ่มาซ่อยเฮาอยู่แล้ว มันก็ไปฟ้อง แม่นบ่ล่ะ ฟ้องแล้วแล่นกระจ้อกระจ้อมา ให้รื้อให้ถอนว่าซั่น โอ้ย กูสิเผาบ้านสู สูสิรื้อบ่ซั่น เนาะ สูสิถอนอยู่บ่ บอกถอนบ้านสู นั่นแหล้ว เปิดเผยนั่นแน่เลยเว้ย ต่อหน้าเว้าอย่างหนึ่ง ลับหลังเว้าอย่างหนึ่ง เบิ่งดูหั่น ถ้าสิเว้าแล้ว โอ้ย ยังกินเหล้าเมายาอยู่ สิมาสอนพระสงฆ์องค์เจ้าได้จั่งใด เห็นบ่ซั่น กินเหล้าเมายา ขี้ตั๋ว คุยโว้โอ้อวด อยากเซิงผู้นั้น อยากเซิงผู้นี้ ทั้งๆ ที่มีผัวมีเมียเนาะ อีหลีนี่แหละ เป็นหยังสิบ่แม่นวะ มีเมียอยู่แล้ว มีผัวอยู่แล้ว มันยังสิเลี้ยงตาใส่ผู้นั้นผู้นี้ โธ่ ว่าเด้หั่น ยังสิบ่แม่น ยังอยากเอาผู้นั้นผู้นี้อยู่ มันสิมีศีลแม่งหยังจักข้อเนาะ ซั่นตั๊ว บ่มาโลด ศูนย์ว่ะ ศูนย์เด้ มาโลด ปืนยิงแม่งโลดเฮา ไม้ตีบ่สู้ก็ปืนยิงเอา ปืนยิงบ่สู้ ปืนเขาหลายกัดเอา เห็นบ่ ไมค์ ไทสันยังกัดหูอยู่เนาะ นั่นแหละ มึงมาโลด ว่าเดี๋ยวกูนำแม่งเบิดแล้ว ผู้ใดมาบ่ทำประโยชน์สาธารณะ บ่สนกับกฎหมายอีก กฎแห่งกรรมยุติธรรมอยู่แล้วนะครับ พระวินัยของพระพุทธเจ้านี่แน่นหนาถาวรอยู่แล้วไง นี่จะหากฎหมายมาแทรกซ้อนอีหยัง พวกนี้ทำลายธรรมพระพุทธเจ้าทั้งเบิดนั่นแหละ พวกออกกฎหมายมาควบคุมสงฆ์ เรียกว่านี่ ธรรมแลวินัยนั่นแลจะเป็นตัวแทนเราศาสดาตถาคต นี่ พระวินัยนี่แน่นหนายิ่งกว่ากฎหมายเด้ คนทั้งโลกอะตั๋วกันล้อกันจั่งซั่นสิ พระเณรเล่าตั๋วกันล้อกันบ่ได้เด้ ภิกษุกี้ภิกษุก็จับเป็นอาบัติเด้ ฮู้จักบ่ล่ะ อันนี้หยอกกันขึ้นขี่คอกันเทิงสแต็กเหล้า ผู้ภิกษุกินสแต็กได้บ่ซั่น ว่าสแต็กบ่ได้เด้เนาะ แม่นบ่ซั่น จั่งซั่นแหล้ว หมู่พระสงฆ์เจ้าฆ่าสัตว์บ่ได้เด้ สูยังฆ่าปูฆ่าปลาหางูหาเงี้ย เอามันหยังมาปกครองเขา จั่งซั่นแหล้ว ยังเว้าแทะเล็มลิ้มเลียกันอยู่ เจ้าคืองามแท้เนาะ จั่งซั่นจั่งซี้กันอยู่แน่ บ่มีจักข้อก็แล้วกันนะ ลูกเขาอีห่านี่ เว้าแล้วมันไปหน้า ลาวพากันยกเลิกน่ะ ยกเลิก กฎหมายเกี่ยวกับสงฆ์ยกเลิกให้เบิดโลด ในพุทธศาสนานั่นเนาะ นี่เห็นบ่ เขาใช้เป็นเครื่องมือมาทำลาย มาทำลายหมู่ศาสนาพุทธนะ จั่งซั่นตั๊ว สิเฮ็ดบัญชีเนาะ บัญชีอีหยัง บางวัดบ่มีฮอดเงินที่จ่ายค่าน้ำค่าไฟ เพราะว่าหยัง มันบ่ปฏิบัติแหม มันก็อยู่บ่ได้ มันก็สึกไปเองเด้ล่ะ เนี่ย บ่หาตั้งแต่เฮ็ดแนวนั้นก็ได้ ถ้าผู้เขาเจ้าปฏิบัติดีปฏิบัติชอบ หลั่งไหลเข้ามา โดยที่เขาเจ้าบ่อยากได้ เข้าใจว่าล่ะ ซั่นตั๊ว ตอนสร้างแรกๆ ไปถามเด้อ ทุกวัด บ่มีเงินของทางหลวง ทางกระทรวงทบวง บ่มีเงินของพวกนักกฎหมาย เข้ามาซ่อยจักบาทเดียวสลึงหนึ่ง บ่มี เฮาเอาตัวอย่างเฮานี่แหละ บ่มีจักบาท นั่นบ่ล่ะ มีแต่มาไล่เฮาซ้ำ ป่าไม้ก็ทำสลอดเข้ามาโลด บักห่าก็เลยเนาะ มึงมาโลด กูไปถีบแม่งทั้งในละบาดนี้ จั่งซั่นแหละ พวกนี้หากินตั๊ว ใช้วิธีกลโกงซอกแซกแทรกซ้อนตั๊ว ยามมื้อแลงก็ไปกินเหล้ากัน แน่ มึงสิเอาหยังมาสอนกูเนาะ มึงสิเอาหยังมาควบคุมกู คนควบคุมกูมีอยู่แล้ว พระศาสดาพุ้น แน่ จั่งซี้แล้ว ตาด้านนี่ พระว่าหาหยังเว้าบ่ม่วนซั่นน่ะ นะ ก็เว้าบ่ม่วน กูก็บ่แม่นหมอลำ ถ้าอยากม่วนก็ไปฟังบักลำเพลินพุ้นเนาะ นั่นแหละ ทั้งเบิดทุกคนก็ฟังไว้ พวกเจ้าคิดว่าเขามาซ่อยเฮาอยู่บ่ พวกฟังอยู่เบิดโลกเดี๋ยวนี้แหละ ทั่วโลกเดี๋ยวนี้แหละ มันมีกระทรวงทบวงใดเอาเงินมาสร้างวัดให้หมู่พระสงฆ์องค์เจ้า มีอยู่บ่ บ่มีเด้ มีมาแต่เก่าโบราณมาแล้วนะ บ่มีกระทรวงทบวงใดมาสร้างเด้ ที่มีแต่มาโดยศรัทธา แม่นบ่ล่ะ เขาเชื่อมั่น เขามีความเชื่อมั่นในพุทธศาสนา เขาเชื่อพระพุทธเจ้าพุ้น เขาบ่ทันได้เชื่อคนผู้นั้นดอกที่แรกน่ะ พระสงฆ์องค์นั้น เข้าใจบ่ล่ะ เขาบ่ทันได้เชื่อเด้ แต่ว่าพู้นเขาเห็นผ้ากาสาวพัสตร์อันเป็นสัญลักษณ์ธงชัยของพระอรหันต์ เขาคิดว่าจักนำพาให้เขา พ้นออกจากทุกข์ได้โดยการเอาธรรมะมาสอน แต่ว่าตัวเองเขาบ่ปฏิบัติของเขาเอง เขาก็ฉิบหายไว้พวงเขาเองเด้ล่ะ แม่นบ่ท่าน บัดนี้ภิกษุสงฆ์องค์นั้น เพิ่นเป็นผู้ปฏิบัติดีปฏิบัติชอบ เพิ่นก็นำธรรมะออกมาแสดง คนทั้งหลายก็เกิดความเลื่อมใสและศรัทธา มีความอยากปฏิบัติ เขาก็เข้ามาเอาเองเด้ล่ะ ก็ซั่นก็กระทรวงทบวงต่างๆ หรือสำนักไปเกณฑ์คนเข้ามาถ่าแม่เนาะ ถ้าสูว่าสูมีประโยชน์ พวกบ่มีประโยชน์เนาะ สัตว์ ด่าอีกกู มันสิมีประโยชน์แม่มันหยัง เฮ็ดอิหยังก็เอาเงินใส่ซองจ้างมันแหม อีหลีเลยแหล้ว ถ้าจ้างมันไปเปิดงานนั่นงานนี่ ทีละ 1,000 2,000 ไปเด้ อีหลี บ่แม่นอีเหล่น จั่งซั่นแหล้ว พวกกันกะทำท่ามาบุกรุกป่าไม้จั่งซั่นจั่งซี้ ตัดไม้ปั๊บ เขากะทำท่าเอาเงินให้กินกาแฟเนี่ย ไปเมือ ว่าเด้ กูกะละวานสิมาขุดเสาดินนั่นขึ้น ซื้อสังกะสีซอย บ่แม่นเนาะ มาหาขูดคนเบิด ให้รื้อภายใน 15 วัน ว่าซั่น มึงมาแม้ มึงอยากถืกปืน ตะกี้ฮู้ก็นี่ แต่พระรุ่นเก่าๆ ที่มีสมัยคอมมิวนิสต์นำพร้อม อิหยังหลายอย่างได้สิบอกให้ พวกเฮาบ่ฮู้ซื่อๆ พระบางองค์สิไปธุดงค์พกปืนพร้อม จักบ่ล่ะ เอาไว้ป้องกันตัว ฉันไม่ได้ยิงใครหรอก ฉันยิงป้องกันตัว จั่งซั่นตัว พวกเฮาบ่ฮู้จักซื่อๆ อันนี้ไปมาหลายที่หลายทางแล้วนะ บ่ยิงไผดอก แต่พอกำปั้นใส่ก็ใส่โลด ซั่นแหล้ว พวกเฮาบ่ทันฮู้ คนมันบ่ย้านตายแล้ว มันบ่ได้ย้านหยังเด้เนาะ แต่ว่าล่ะ เอา สมาทาน มันสิสูนบ่